จ๋ารย์ กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดสัญญาณ นำเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังได้ มาปะกั๋นแล้วเน่อ มาแล้ว มาแล้ว มาปะกั๋นแล้ว มาปะกั๋นในรายก๋านอู้จ๋าภาษาธรรมกำเมือง ประจ๋ำวันนี้ วันปุ๊ดตี้ 1 เดือนตุลาคม พุทธศักราช 2568 วันนี้เป๋นวันเดือนเกี๋ยงเหนือ ออก 9 ค่ำ เดือนเกี๋ยงเหนือ ออก 9 ค่ำ พร่ำว่าเป๋นวันปุ๊ด ต้นเดือน ต้นสัปดาห์ ต้นเดือน ก็มาปะกับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ตั้งแต่เวลา 2 ทุ่มเป๋นต้นไป จ๋นเถิงเวลา 4 ทุ่ม ทุกวันปุ๊ดต้นเดือน ห่างหายกั๋นไปจัดเมิน ศรัทธาญาติโยม รายก๋านเมื่อคืนนี่เมินๆ ไหนได้มาปะกั๋น บางทีตั้งใจ๋ว่าจะมาจัดรายก๋าน ก็ติดงานขาวดำ ติดงานธรรมสัญจร บางทีแต่ละวัด แต่ละอำเภอ แต่ละตำบล เปิ้นก๋ำหนดจัดธรรมสัญจร ภาคเมื่อคืน ก็จ๋ำเป๋นตี้จะต้องได้ไป ไปเทศน์ไปบรรยาย ก็บ่ได้จัดรายก๋านหื้อญาติโยมได้ฮับฟังสักกำ ก็ยังจ๋ำกั๋นอยู่ก้า บ่ลืมกั๋นเนาะ ญาติโยม คลื่นสีขาวเปื้อจาวประชาปิ๊กมาแถมแล้ว เสียงดังแจ้วแจ้ว ม่วนอกม่วนใจ๋ จักได้สบายสุขใจ๋เมื่อเฒ่า ได้เวลาเถิง หลังจากกิ๋นข้าว หมู่เฮามาปะธรรมะ ฟังกั๋นดีแล้วบ่ดีลดละ หื้ออยู่ถ้อยต๋ามธรรม ฟังกั๋นจัดนัก ฟังเป๋นประจ๋ำ ฟังอยู่ตึงวัน สุขใจ๋กู้ผู้ สุขใจ๋กู้ผู้ ใค่เฮียนใค่ฮู้ ใค่อู้ใค่เขียน หมั่นฮ่ำหมั่นเฮียน วิชาเอกอ้าง หื้อใจ๊ปั๋ญญา ฟันฝ่าสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ผิดศีลพระพุทธ สุจริตสู้จีวี เถิงจักยากไร้ หันในศักดิ์ศรี หวังผลความดี สืบโลกไปหน้า เกิดมาเป๋นคน ตึงเจ้าและข้า เปียธิชราหมวยหม้าง เถิงจักมีทองก๋องเต้าหัวจ๊าง บ่อาจจักแลกซื้อจีวี กันดับหมวยมิด เมื่อมรเป๋นผี หวังผลความดี สืบไปไปหน้า สืบไปไปหน้า บาปมาเมื่อลูน บุญมาเมื่อหล้า กรรมเหยปามาเมื่อซ้อย จาดพริกขี้หนู เปาะกับพริกน้อย มันหากมาฮ้อนทีลูน โบราณว่าไว้ ตกก่อนเป๋นขุน พ่องตกทีลูน ก๋ายเป๋นขี้ข้า ก๋านทำก๋านสังตี้บ่ได้หน้า อย่าฟั่งตุมลาขว้างละ หื้อแป๋งใจ๋หนิม ขันติมานะ อดก้อยสร้างทำไป เถิงใผบ่ฮู้ เฮาฮู้แก่ใจ๋ ผลตี้ออกไป เหมือนกำหล่อเบ้า เหมือนกำหล่อเบ้า ธรรมะสวัสดี สวัสดียามค่ำคืน ยามค่ำตี้ฝนตกชุ่มฉ่ำ ก็คาดว่าคงจะตกทั่วทุกพื้นที่ ล้านนาเฮานี่ หลายพื้นที่ก็ตกจ๋นท่วมก็มี โอ้ ต๋ามฤดูก๋าลเปิ้น ศรัทธาญาติโยม บ่ต้องไปจ่มไปว่าอะหยัง มันก็ธรรมดา ฝนก็จะต้องตกก๋างวสา แต่ถ้าว่าหน้าก๋างวสา โอ้ ฝนแล้ง ผ่อไปตังใดก็แห้ง แผ่นดินแตกระแหง เปียวแดดปิวเวิกเวิกเวิก ผ่อยังเดือนเจ็ดเดือนแปด อันนี้นี่ผิดปกติ อันนี้ถือว่าปกติต๋ามดินฟ้าอากาศ ฤดูฝนก็ต้องมีฝนตก ฤดูหนาวก็ต้องมีอากาศเย็นหนาว ศรัทธาญาติโยม มันเป๋นธรรมดา หลายคนหลายท่านก็กิ๋นข้าวน้ำข้าวแลงเรียบร้อย ติ้ววิทยุน้อยเข้าห้องนอน บางท่านบางคนก็ก๋ำลังกิ๋นข้าว บางท่านก็ก๋ำลังเข้าบ้านอาบน้ำ ปฏิบัติงาน แล้วแต่ว่าภารกิจของแต่ละคนแต่ละท่าน จะทำก๋านทำงานอันใด บางท่านก็เกียมตั๋วเข้านอน พักผ่อน วันพูกนี้ก็จะต้องใจ๊ก๋ำลัง ในก๋านตี้จะทำงาน ต่อสู้กับปัญหาอุปสรรคต่างๆ บางท่านบางคนก็ฟังวิทยุไปตวย ผ่อทีวีไปตวย หูก็ฟังวิทยุ ต๋าก็ผ่อทีวี อันใดก็ได้ แล้วแต่เอาความสะดวกสบาย แต่สำหรับท่านใดคนใดตี้บ่หุมทีวี เพราะว่าเฮาผ่อทีวีนี่มันมีก้าข่าวอะหยังบ่ฮู้สะปะ จวนหื้อเจ็บหัวปวดหัว ก็มาฟังธรรมะ ฟังตุ๊เจ้า รายก๋านนี้มาปะญาติโยมเป๋นประจ๋ำทุกวันปุ๊ดต้นเดือนเน่อ ทุกวันปุ๊ดต้นเดือน แล้วก็แต่ละปุ๊ดแต่ละวัน ก็มีครูบาอาจ๋ารย์สลับสับเปลี่ยนกั๋น หมุนเวียนกั๋น จัดรายก๋านหื้อญาติโยมได้ฟัง เปลี่ยนอรรถรส ญาติโยมก็ฟังกั๋น แต่ละสถานีแต่ละตี้ ฟังกั๋นก็ต้องขอบคุณ เจ้าหน้าตี้ ดีเจ ผู้บริหาร ผู้จัดก๋าน ตี้เปิ้นได้เกาะสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน อำนวยความสะดวก หื้อได้ฟังกั๋นอย่างสะดวกสบาย นั่งฟังก็ได้ นอนฟังก็ได้ อ้าว เจริญปอนว่าจะใด นั่น ตะกี้โทรมา เวลาฮับก็บ่อู้เหีย เออ มันอย่างเงี้ย ญาติโยมเฮาจัดรายก๋านนี่นะ ต้องทำใจ๋ บ่ฮับสาย เปิ้นก็ว่า เออ เปิ้นยังบ่ฮับสายเฮา เป๋นตี้น้อยใจ๋เนาะ ถ้าฮับสายก็บ่ได้อู้ธรรมะ กุ้มก็เปิดสาย กุ้มก็ฮับสายหน้าไมค์ บางทีโทรมาก็ เออ ฟังอยู่เน่อ ก็มีเต๊อะ โทรมาก็หื้อก๋ำลังใจ๋ ก็มีเต๊อะ ก็บ่ต้องโทรเตื้อ ญาติโยมนะ เออ ใผ ขนาดบ่ได้บอกเบอร์โทรนะ ยังจะฮู้โทรอยู่ ก่ำลังเข้ารายก๋านอยู่อะ บ่ใจ้ก้าอาตมาเน่อ กู้ต๋นตวยนะ กู้ต๋นตวย ตี้เปิ้นจัดรายก๋านนี่ บางทีก็ทำหื้อเสียสมาธิเหมือนกั๋น คนฟังเหมือนกั๋นก็ทำหื้อขาดอรรถรสไป ก่ำลังอู้ไป โทรมา ครั้นว่าจะปิดโทรศัพท์ ก็กั๋วว่าสถานีดับ เนี่ย สถานีดับ เฮาก็ละเฮาอู้คนเดียว ใผฟังบ่ฟังก็บ่ฮู้ ยะ ได้หลายกรณี เอ้า ก็ฟังกั๋นไปก่อน ศรัทธาญาติโยมยังบ่ต้องโทรเตื้อ ใจ๋เย็นๆ ตึงมีเวลาหื้อโทร ถ้าบ่หลับเหียก่อนนะ ญาติโยมเนาะ จิตของคนเฮานี่มันแปลก มันแปลกตี้ว่าสามารถฝึกได้ จิตตัง ทันตัง สุขาวหัง จิตตี้ฝึกดีแล้ว ย่อมนำความสุขมาหื้อ จิตของคนเฮานี่ฝึกได้นะ อันลิงข้างกลางป่าสารพัด จับมามัดฝึกได้ดั่งใจหมาย เกิดเป็นคนทนฝึกจนแทบตาย ฝึกไม่ได้ก็อายลิง เสียงก็ลู่ไปแล้วเนาะ แต่วานี้วันค่ำ วันนี้แหมเพิกเข้าตอนใจ๊เสียง อันเดี๋ยวนี้ 2 ชั่วโมง วันพูกก็ใจ๊เสียงแหม สอบนักธรรม 4 วัน นักธรรมสามเณร สอบสามธรรมสนามหลวงทั่วประเทศ ก็วันค่ำวันนี้ เอา มาว่าต่อ ศรัทธาญาติโยม ถ้าบ่ได้จัดรายก๋านก็ คนเฒ่าก็ถามหา คนฟังก็ถาม สถานีก็จะ เปิ้นจะตัดเวลาเหียก่ะเนาะ เพราะว่าเปิ้นเอาเวลานั้นถวาย อาตมาก็เอาเวลานี้ตี้เปิ้นยกหื้อเนี่ย จัดสรรปั๋นเวลาหื้อครูบาอาจ๋ารย์ต๋นอื่นรูปอื่น ได้หมุนเวียนเปลี่ยนกั๋นมาจัด ตั๋วเองก็เลยมีเวลาได้จัด เมื่อบ่มีเวลาได้จัดก็เกรงใจ๋สถานี ตี้เปิ้นอุตส่าห์มอบเวลาหื้อ แหมอย่างนึ่งก็บ่ได้จัดเมินๆ สักสองสามติ๊ดก็ คนฟังก็จะสันนิษฐานสงสัย เออ ต้านเป๋นจาใด บ่สบายกา อาพาธกา ไปตี้ไหนยังใด เลิกจัดรายก๋านละกา เยียะ คนเฮาเวลาบ่ได้ยินกั๋นนี่มันตึงมีหรอก ข้อสงสัย กึ๊ดไปสะปะ แต่ถ้าได้ยินแล้วก็แล้วใจ๋อะ ได้ยินแล้วก็แล้วใจ๋อะนะ เอามาฟังกั๋นต่อ อู้เถิงเรื่องจิตของคนเฮา จิตของคนเฮานี่แปลก สามารถฝึกได้ จิตตัง ทันตัง สุขาวหัง จิตตี้ฝึกดีแล้ว ย่อมนำความสุขมาหื้อ จิตพัฒนาหื้อสูงขึ้นไป จิตดวงนี้จะเศร้าหมองกาว่าผ่องใส ก็ขึ้นอยู่กับตั๋วเฮานั่นน่ะ ถ้าว่าเกิดว่าบ่เกยสั่งสมบุญ เกิดว่าบ่เกยทำบุญกุศลอะหยัง นะ เมื่อเกิดมาได้จาติความเป๋นมนุษย์ บ่ได้ทำบุญทำกุศล บ่เกยหื้อตาน บ่เกยฮักษาศีล บ่เกยบำเพ็งภาวนา แถมบ่ปอก็ยังทำบาปอกุศลเป๋นอาจิณ ก็ทำหื้อใจ๋นั้นเศร้าหมอง เมื่อใจ๋เศร้าหมองก็บ่ผ่องใส เมื่อใจ๋เศร้าหมองก็ต้องไปสู่ทุคติ เนี่ย ต้องไปสู่ทุคติ แต่ถ้าว่าใจ๋ผ่องใส อันนี้ไปสู่สุคติ เป๋นกฎแห่งก๋านกระทำของเฮา จีวิตเฮาจะได้บ่ผิดพลาด เป๋นกฎตี้เฮายึดไว้ ศรัทธาญาติโยม ยึดมั่นยึดไว้ คนส่วนใหญ่นี่ อาจจะยังบ่เข้าใจ๋ คือว่าเมื่อเวลาใก้จะดับจิตจากโลกไปเนี่ย โดยทั่วไปนี่จะมีอารมณ์สามอย่างเกิดขึ้น ปรากฏเป๋นอารมณ์ปฏิสนธิ แปลว่าเกิด จุติ แปลว่าต๋าย หรือว่าดับ อารมณ์สามอย่างตี้จะจักนำไปเกิดในภพภูมิต่างๆ อารมณ์ประเภทแรกนี่เปิ้นฮ้องว่ากามารมณ์ เป๋นอารมณ์ของกรรมตี้ตั๋วเก่าเกยทำไว้ จะปรากฏหื้อหันขณะตี้ก่ำลังใก้จะดับจิตนะ ถ้าคนเกยทำบาปทำกรรมอะหยัง ภาพต่างๆ ก็จะมาปรากฏ เกยทะเลาะเบาะแว้ง เกยดุเกยด่า บุบตี๋ป้อแม่ เกยผิดศีล ติดเหล้าเมาสุรา ทำอทินนาทาน ลักขโมยจี้ปล้น ประพฤติผิดในกาม นอกใจ๋สามีภรรยาตนเอง ภาพหมู่นี้จะปรากฏหื้อหันชัดเจน เนี่ย เหมือนตี้ตั๋วเก่าได้ทำไว้ บ่ผิดเพี้ยน แล้วจิตนั้นยึดภาพหมู่นี้เป๋นอารมณ์ กามารมณ์นั้นก็มีผลต่อสภาพใจ๋ ตี้จะหื้อไปเกิดในภพภูมิต่างๆ ถ้าไปทุคติภูมิ ก็จะไปเกิดในตี้ต่ำ มีนรกเป๋นต้น นรก เปรต อสุรกาย บางทีก็เข้าไปสู่ในครรภ์ของสัตว์เดรัจฉาน ถ้าเฮาได้ทำกุศลไว้ ในขณะตี้ก่อนจะสิ้นลมหายใจ๋นี่ จะปรากฏมโนภาพต่างๆ หื้อเฮาหันได้ชัดเจน เหมือนอย่างเฮาเกยไปกิ๋นไปตาน เกยทำบุญเลี้ยงพระ ถวายสังฆทาน สร้างศาลา ทอดผ้าป่ากฐิน วันพระวันศีล ไปวัดไปวา เนี่ย ภาพหมู่นี้ ในสิ่งตี้ตั๋วเองทำน่ะ มันจะปรากฏเหมือนตี้ตั๋วเก่าก่ำลังทำอยู่ มันหันออกชัดแจ้งเลย เมื่อหันแล้ว ก็ทำหื้อใจ๋นั้นจุ่ม ใจ๋นั้นจุ่มเบิกบาน จิตใจ๋ผ่องใส เมื่อขันธ์ตังหลายมันแตก ก๋ายตั๋วนี้ มันบ่มีตี้ยึดแล้ว อารมณ์ตี้มันดีงามตั๋วนี้จะนำไปสู่สุคติ นี่ แต่ถ้ากามารมณ์นี่บ่ปรากฏหื้อคนตี้ใก้จะดับจิตหัน มันก็จะปรากฏอารมณ์นึ่ง อารมณ์นี้เปิ้นฮ้องว่ากรรมนิมิต กรรมนิมิต ก็คือภาพของตั๋วเก่านั่นน่ะ นะ ภาพตั๋วเก่า อุปกรณ์ตี้ประกอบในก๋านทำ ปรากฏออกขึ้นมา ส่วนมากจะมีอุปกรณ์ต่างๆ เครื่องมือ ตี้เฮาไปใจ๊ทำปาณาติบาต มีมีด มีดาบ มีปืน เครื่องมือหมู่นี้ ก็ว่าเครื่องมือตี้ไปตางกุศล เฮาก็จะหันล่ะ เครื่องมือตี้เฮาได้หื้อตาน ขันข้าวขันน้ำ ไทยทาน เครื่องไม้ใจ๊สอย ตี้เฮาได้ตาน อุปกรณ์หมู่นี้ก็ปรากฏขึ้นมา เป๋นกรรมนิมิต ในขณะตี้จิตใก้จะดับ มันผ่อหันเป๋นภาพ เหมือนเปิ้นฉายวิดีโอ ฉายภาพยนตร์หื้อเฮาผ่อ เฮาผ่อตั๋วเก่าแสดงนะ แต่เวลาตกก็เจ็บ เวลาเปิ้นเอาเข็มมาแตงก็เจ็บ เอามีดมาฟันก็เจ็บนะ มันผ่อตั๋วเก่าแสดงปุ้น แต่ว่าความฮู้สึกนี่ เฮาเนี่ยเจ็บ เนี่ย มันเป๋นอย่างอี้เนาะ สุดแต่ว่าใผจะเกยทำอะหยังมา ทำดี สิ่งดีๆ ก็ปรากฏ ทำบ่ดี สิ่งบ่ดีก็ปรากฏหื้อหันน่ะ เป๋นภาพนิมิต ปรากฏหื้อหัน หื้อเฮาได้นึก เมื่อจิตมันหน่วงเป๋นอารมณ์ จิตหน่วงยึดเป๋นอารมณ์แล้ว มันก็จะส่งผลต่อความเศร้าหมองก็ดี ความผ่องใสก็ดีของใจ๋เฮานี่ ถ้าภาพกรรมนิมิตส่งออกมาเป๋นความชั่วความบ่ดี ก็ทำหื้อใจ๋เฮานั้นเศร้าหมอง ใจ๋ ใจ๋เศร้าหมองก็คือว่ามันบ่หมดบ่ใสอะ อย่างเฮาผ่อไปตางใดมันก็มืดก็มัว มันบ่เป่งบ่แจ้ง แต่ถ้าว่าเฮาพิจารณาเรื่องบุญกุศล อุปกรณ์ตี้ปรากฏคือครัวตานตังหลาย เครื่องใจ๊ไม้สอย อะหยังก็จ้างตี้เฮาตั้งใจ๋ทำอันเป๋นกุศล มันปรากฏคือเฮาได้หัน ก็ทำหื้อใจ๋เฮาผ่องใส ถ้าคนนั้นเกยทำบุญอันใดไว้ ภาพของก๋านทำบุญ อุปกรณ์ในก๋านทำความดีก็ปรากฏ เฮาได้ตานผ้าป่ากฐิน ได้ประคองผ้าไตร เนี่ย ได้หันเครื่องสักการะปู๋จา ได้หันธูปเตียน ได้หันเปิ้นแห่ต้น นี่ เปิ้นแห่ต้นกฐินผ้าป่า เปิ้นทำบุญตานโบสถ์วิหารศาลา อะหยังก็จ้างตี้เฮาได้ฮิได้ทำ ตี้เฮาได้หอม นี่ มันปรากฏ ถ้าบ่ใจ้บุญเกี่ยวกับพระพุทธศาสนา บ่ว่าจะเป๋นโฮงยุกโฮงยาก็ได้ ได้บำเพ็ญสาธารณประโยชน์ ตั๋วนี้ต้องทำด้วยใจ๋บริสุทธิ์นะ ใจ๋อันเป๋นกุศลนะ ใจ๋เมื่อบริสุทธิ์ เมื่อเป๋นกุศล ก็จะเหนี่ยวเอากรรมนิมิตนี้มาปรากฏเป๋นอารมณ์ ถ้าดับชีพ ก็คือดับจิตตัดนั้นเนี่ย ไปสู่สุคติ ถ้าว่ากรรมนิมิตมันบ่ปรากฏ อันแรกก็บ่ปรากฏ อันตี้สองก็บ่ปรากฏ มันจะเกิดอันตี้สามนี่ อารมณ์อันตี้สาม ก็คือคตินิมิต นิมิตต่างๆ ตี้มันบ่งบอกเถิงคติตี้ตั๋วเก่าจะต้องไปเกิด ปรากฏหื้อหันชัดเจนในมโนทวาร บางทีก็เป๋นภาพตี้ตั๋วเก่าบ่เกยปะเกยปบ บ่เกยหันมาก่อน บางทีก็เป๋นภาพตี้ตั๋วเก่าเกยปะเกยปบ เกยทำเกยหันต๋อนตี้เป๋นมนุษย์ ได้หันป่า หันสัตว์ หันคน สิ่งหมู่นี้สามารถฮู้หันชัดได้ก่อนดับจิต มันต้องอาศัยธรรมจักษุนะ อาศัยจิต เถิงจะไปหัน บางทีต๋าหลับแล้ว บ่มืนแล้วอะ ต๋าบ่มืนแล้ว แต่จิตมันกึ๊ดไป คนส่วนใหญ่นี่ อาจจะบ่ฮู้ว่าจีวิตหลังตี้ตั๋วเก่าดับจิตไปแล้วจะไปตี้ไหน ยกเว้นคนตี้เปิ้นหันคตินิมิตเป๋นอารมณ์ อย่างถ้าต้องเกิดในนรกก่อนขาดใจ๋ ก็จะหันแสงไฟ หันไฟลุกเป๋นเปลวฮ้อน หันนายนิรยาบาล มีรูปร่างน่ากลัว อย่างตี้บ่เกยหันมาก่อน แล้วก็จะได้หันเครื่องมือทรมาน มีค้อนเหล็ก มีหอก มีหยังใหญ่เต้าลำต๋าล มีฉมวก มีแหลม มีปะตักแหลม บางทีก็หันเป๋นสัตว์ฮ้าย มีก๋าปากเหล็กปากแหลม นี่ ปรากฏขึ้นมาส่งเสียงฮ้องขณะนั้น เสียงฮ้องโวยวายก็จะทำหื้อคนนั้นนี่กระวนกระวาย จิตใจ๋บ่อยู่กับเนื้อกับตั๋ว มันก็จะเกิดเวทนาขึ้นมา เวทนาขึ้นมา บุคคลนี้รับรองได้ ก็บ่ได้มาจาติมาเป๋นมนุษย์อะ ต่ำกว่ามนุษย์แน่นอนอะนะ ถ้าว่ามีคติเฮือกสุดท้าย มีคติอันเป๋นตางไปตี้ดีเนี่ย ก็จะไปสู่ เปิ้นฮ้องว่าสุคติภูมิ สุคติภูมิ นี่ ศรัทธาญาติโยมต้านตังหลาย เป๋นหนตางตี้เฮาจะต้องเยียะต้องทำ ตี้เฮาจะต้องปฏิบัติ อุปสรรคตังหลายตี้เกิดขึ้นกับตั๋วเฮาในต๋อนปัจจุบันนี้ อุปสรรคนั้น บ่ว่าจะอะหยังก็จ้างตี้มาขัดขวาง ตี้มาเกิ่ง ทำหื้อจิตใจ๋ของเฮานั้นวุ่นวาย ทำหื้อเฮาบ่ได้ก้าวไปสู่ความสำเร็จ หื้อเฮาถือว่าอุปสรรคปัญหานี่มันเป๋นสิ่งตี้ทำหื้อชีวิตเฮาแข็งแรง แข็งแกร่ง เหมือนทะเลตี้มันโดนคลื่นลม นะ ต๊องฟ้า มันก็ต้องมีดวงดาว มันเถิงจะแน่พอ นะ ยามใดตี้เฮาอ่อนล้า เหนื่อยล้า ในก๋านแก้ปัญหาอะหยังต่างๆ ก็จะไปฟั่งท้อใจ๋ หื้อเพิ่มก๋ำลังใจ๋โดยก๋านบางทีอย่างเฮา เมื่อแลงนี่เฮากิ๋นข้าวน้ำข้าวแลงแล้วเฮาก็มาเปิดวิทยุฟังธรรมะ ไหว้พระ สมาธิภาวนา หลับต๋าเบาๆ ป่อยวาง ปัญหาหมู่นั้นวางไว้ก่อน แล้วก็ป่อยใจ๋เป๋นก๋าง เมื่อเฮาวางใจ๋ได้ถูกส่วนแล้ว เฮาจะฮู้สึกมีพลังขึ้นมา พลังในก๋านผลักดันหื้อเฮาก้าวข้ามอุปสรรคปัญหา แล้วก็จะเกิดดวงปัญญาขึ้นมา ศรัทธาญาติโยมต้านตังหลาย เรื่องความเศร้าหมองหรือความผ่องใสของใจ๋นี่ พญามิลินได้ถามพระนาคเสนเหมือนกั๋น พญามิลินได้ถามพระนาคเสนว่า ข้าแด่พระนาคเสน กำว่าผู้บ่ได้ทำบุญตึง 100 ปี๋ แต่ในเวลาใก้จะต๋ายได้สติ นึกเถิงพระพุทธเจ้าเพียงครั้งเดียว ก็ได้ไปเกิดเป๋นเตวดา กำนี้โยมบ่เจื้อ แล้วแหมอันนึ่งตี้บอกว่า ทำปาณาติบาตเพียงครั้งเดียว ก็ไปเกิดในนรกได้ กำนี้โยมก็บ่เจื้อแถม พระคุณเจ้าหื้อคำตอบแจ่มแจ้งแก่โยมกำเต๊อะ เนี่ย พญามิลินถามพระนาคเสน พระนาคเสนนี่เปิ้นมีปฏิภาณ มีปฏิสัมภิทาญาณเนาะ เปิ้นแตกฉานในก๋านโต้ตอบปัญหา เมื่อพญามิลินถาม พระนาคเสนก็ว่า ขอถวายพระพร ก้อนหินน้อยๆ เอาขว้างลงในน้ำ จะลอยขึ้นบนน้ำบ่ได้ ส่วนก้อนหินตึง 100 ลำล้อ เขาขนลงเฮือบรรทุก เฮือก็ยังสามารถลอยอยู่บนน้ำได้ อกุศลหรือว่ากุศล เปรียบเทียบจะนี้ กุศลก็เหมือนเฮือ ธรรมดาเฮือของป้อก๊า มักจะบรรทุกของหนัก แต่ถ้าหากบรรทุกของหนักเกิน เฮือก็จ๋มน้ำได้ฉันใด คนเฮาทำบาปทำกรรมทีละน้อยละน้อย จ๋นนักขึ้นนักขึ้น เปาะนักขึ้นสะสม นาวาชีวิตก็บ่อาจจะดำรงอยู่ได้ ก็จ๋มลงไปในนรกเหมือนกั๋น ฉันใดก็ฉันนั้น สำหรับกำอธิบายเพิ่มเติม อันนี้หมายถึงว่า ผู้ตี้บ่ได้ทำบุญอะหยังไว้ตึง 100 ปี๋ ครุกรรมหรือว่าอาจิณกรรมนั้นบ่ได้ปรากฏชัดในเวลาใก้จะดับจิต เมื่อใก้จะดับจิตก็นึกเถิงพระพุทธเจ้าเป๋นอารมณ์เพียงครั้งเดียว ก็สามารถจะไปเกิดในสวรรค์ได้ แสดงหื้อหันว่า สิ่งตี้ทำเวลาใก้ต๋าย จะเป๋นบุญหรือว่าเป๋นบาป ก็หื้อผลก่อนอย่างอื่น เปรียบเหมือนงัว งัวตั๋วตี้อยู่ปากคอกเนี่ย เมื่อเปิดประตู๋คอกออก งัวออกได้ก่อนตั๋วอื่นเลย ตั๋วตี้อยู่ปากประตู๋นั้น ฉะนั้นข้อตี้ว่าปาณาติบาตเพียงครั้งเดียว ก็ทำหื้อไปตกนรกได้ เปิ้นเปรียบบาปนี่เป๋นของหนัก เหมือนเอาก้อนหินน้อยๆ ไปขว้างลงในน้ำก็ต้องจ๋ม ตั๋วอย่างปาณาติบาตตี้ทำในเวลาใก้ต๋าย หรือจิตไปนึกเถิงปาณาติบาต ไปนึกเถิงบาปอกุศลในตั๋วทำไว้เพียงครั้งเดียว แล้วกรรมนิมิตปรากฏชัด ก็ปาไปอบายได้เหมือนกั๋น เพราะบาปนั้นจะเป๋นตั๋วเหนี่ยวใจ๋ของคนต๋ายนั้นไปสู่อบายภูมิ เหมือนนางมัลลิกา นางมัลลิกานี่ทำบุญเลี้ยงพระวันละ 100 รูปก่อน ตลอดจ๋นเสี้ยงอายุนะ เป๋นผู้ตี้มีส่วนในก๋านทำอสถิสทาน คือก๋านตานอันยิ่งใหญ่ เน่อ เวลาตี้ใก้สิ้นพระชนม์นี่ นางมัลลิกานึกเถิงกำกล่าวตู่พระสวามีด้วยกำเท็จครั้งเดียว ก็ไปตกนรกเหีย 7 วันดู เนี่ย เรื่องราวของนางก็มีนะ จะเล่าหื้อฟังเนาะ ป้อออกแม่ออกศรัทธา เรื่องของนางมัลลิกานี่ ในวันนึ่งนางมัลลิกา เสด็จเข้าไปยังซุ้มสำหรับทรงสนาน ก็คืออาบน้ำ อาบน้ำล้างหน้าแปรงฟัน เอก เปิ้นว่าทรงสนาน เมื่อชำระพระโอษฐ์ ก็คือล้างปากเรียบร้อยแล้ว นางมัลลิกาก็น้อมสรีระลงไปเปื้อจะชำระ อาบส้วย ก็มีสุนัขตั๋วนึ่ง เข้าไปในห้องตี้เปิ้นก่ำลังสรงน้ำ เข้าไปพร้อมกับพระนาง เมื่อสุนัขตั๋วนี้หันพระนางน้อมลง เนี่ย สุนัขตั๋วนี้ก็มีความยินดีในก๋านสัมผัสพระนาง นางมัลลิกาก็มีความยินดีตี้ตั๋วเองสัมผัสกับสุนัขโดยชะล่าใจ๋ บ่ได้ผ่อว่าบ่มีใผหันในก๋านกระทำของตั๋วเอง ในขณะนั้นพระเจ้าปเสนทิโกศลก็ทอดพระเนตรหันเข้าใส่ตี้พระกาแลในปราสาท ทรงหันภาพอันนั้นบ่น่าดูน่ากอย เมื่อพระนางเสด็จออกมาจากซุ้ม พระเจ้าปเสนทิโกศลก็ตำหนิอย่างรุนแรง บอกว่าเธอเป๋นหญิงถ่อย ทำไมถึงลดตั๋วไปปอใจ๋กับสุนัขอย่างนั้น นางมัลลิกาก็ฮู้ตั๋วเองว่าตั๋วเองทำผิดไปแล้ว ก็กั๋วอาชญา กั๋วว่าจะถูกนินทาไปทั่วพระนคร ก็เลยบ่ยอมฮับผิด แล้วก็โกหกพระเจ้าปเสนทิโกศลว่า เป๋นไปบ่ได้ แล้วก็บ่เป๋นความจริงเลย สงสัยพระองค์นี่ต๋าฝาดไปแล้ว เพราะใผก็ต๋ามตี้เข้ามาในซุ้มประตู๋นี้ จะปรากฏเป๋นสองคนแก่ผู้ตี้หัน นั่นคือตั๋วพระองค์ พระองค์บ่เจื้อหม่อมฉันกา ขอเจิญพระองค์เสด็จเข้าไปในซุ้มเปื้อพิสูจน์เอง พระเจ้าปเสนทิโกศลก็เจื้อกำของพระนางไปอย่างนั้น ก็เสด็จเข้าไปในซุ้ม ฝ่ายนางมัลลิกาเทวีก็ยืนทอดพระเนตรอยู่ตี้พระกาแล แล้วก็ทูลบอกว่า มหาราชอันโง่ ทำไมพระองค์จึงได้ทำอันบ่ดีกับนางแปะ พระราชาเมื่อได้ฟังอย่างอั้น ก็ลงเจื้ออย่างสนิทใจ๋ว่า ผู้ตี้เข้าไปในซุ้มหั้น ถึงแม้จะเข้าไปเพียงผู้เดียวคนเดียว แต่ว่าภาพตี้ออกมาปรากฏจะมี สองคน นี่ คือจุ นางมาริกาจุพระเจ้าปเสนทิโกศล ฝ่ายนางมาริกาก็กึ๊ดว่าพญานี่โดนเฮาหลอกแล้ว พญาเจ้าเมืองนี่ ตั๋วเฮานี่ได้ทำกรรมบ่ดี แม้แต่พระศาสดาก็จักทรงทราบกรรมอันจั่วจ๊า กรรมอันหยาบของเฮานี่ อัครสาวกตังสองก็ดี อสิติมหาสาวกก็ดี รวมจ๋นเถิงผู้มีญาณก็ฮับทราบ เมื่อพระนางกึ๊ดอย่างอี้ก็ฮ้อนใจ๋ พระนางก็พยายามทำบุญอย่างอื่นนักมากมาย คล้ายกับว่าทำบุญไถ่บาปไถ่ถอนในสิ่งตี้ตั๋วเองได้ทำ อันตี้จริงนางก็ได้เกยทำบุญใหญ่ๆ ไว้เหมือนกั๋น ตี้ทำยิ่งใหญ่นั่นคือ นางเกยเป๋นผู้นึ่งตี้ได้สนับสนุนเป๋นส่วนนึ่งได้ทำอาสาทิสถาน อาสาทิสถานของพระเจ้าปเสนทิโกศล อาสาทิสถานนี่เป๋นก๋านบริจาคทำอย่างยิ่งใหญ่อะ มีก้าเถิง 14 โกฏิ เศวตฉัตรตี้เปิ้นประทับนั่งนั่นน่ะ สำหรับรองพระบาทเนี่ย หานับก้าบ่ได้ ในเวลาตี้จะสิ้นพระชนม์พระนางมาริกา ก็บ่ได้นึกเถิงอาสาทิสถานเลย นึกเถิงกรรมอันหยาบจ๊าตี้ได้ทำเพียงครั้งเดียว เมื่อสิ้นพระชนม์ก็ทำหื้อใจ๋เศร้าหมอง เมื่อใจ๋เศร้าหมองบาปกรรมหน่วงดูดเข้าไปในนรก นี่ไปทันที พระเจ้าปเสนทิโกศลใค่ฮู้ว่าโลกหน้าของนางมาริกาเป๋นจาใด ไปอยู่ดีสบายอย่างใดกา ได้เสวยอยู่ทิพยสมบัติสวรรค์จั๊นใด แต่ในช่วง 7 วันแรกนี่ พระพุทธเจ้าพระองค์ก็บันดาลด้วยพุทธานุภาพ บ่ได้หื้อพระเจ้าปเสนทิโกศลมานั่งฟังธรรม ก็มาอั้นจะถาม มเหสีของอันหม่อมฉันไปตางใด พุทธเจ้าถ้าตอบว่าไปลงมนรกนี่ โอ้ พระเจ้าปเสนทิโกศลเนี่ย ถ้าจะเลิกทำบุญเลยอะ นะ ถามพระเปิ้น พระเจ้าปเสนทิโกศลถาม พุทธเจ้าบ่ตอบ ก็อย่างใดก็บ่ดีอะ พระองค์ต้องตอบอะ แต่ว่าบ่ต้องมาวัดเตื้อ 7 วันนี้ หื้อเลย 7 วันไปเหียก่อน เนี่ยนะ พระนางมาริกานี่ต้องเสวยวิบากกรรมในหม้อนรก 7 วัน 7 วันเมืองมนุษย์เฮานี่บ่ใจ้ธรรมดานะ ศรัทธาญาติโยม ในนรกนี่มันเมินนะ จากนั้นวันตี้ 8 บุญตี้ทำมันก็ส่งผลนะกะ อย่างตี้ว่าน่ะ งัวควายปากคอกอะ ตั๋วใดอยู่หั้นอยู่ปากคอกก็ต้องได้ออกก่อน อันนี้ก็เหมือนกั๋น ได้เสวยวิบากกรรมเหียก่อน 7 วัน วันตี้ 8 บุญตี้ทำก็หนุนขึ้นไป ก็ไปเกิดสวรรค์จั๊นดุสิต บ่กองวันตี้ 8 พระเจ้าปเสนทิโกศลก็มาถาม มาถามพระพุทธเจ้าว่ามเหสีอันเป๋นสุทธิรักษ์เนี่ย ไปอยู่ตี้ไหนตางใด พุทธเจ้าก็ตอบว่า อู้ ไปเกิดสวรรค์จั๊นดุสิตปู๊นแล้ว ก็ทำหื้อพระเจ้าปเสนทิโกศลนี่มีความปลาบปลื้ม แล้วก็คลายความเศร้าโศกเถิงพระนาง นี่ เฮาจะหันว่าศรัทธาตังหลาย ก๋านส่งบุญ ก๋านส่งบุญบาปในขณะตี้เฮาจะดับจิตเนี่ย มันขึ้นอยู่กับความผ่องใส ความเศร้าหมองของใจ๋นะ นี่ อย่างตี้ว่าตะกี้ จิตตัง ทันตัง สุขาวหัง จิตตี้ฝึกดีแล้ว นำความสุขมาหื้อ เฮาจะฝึกจิตของเฮาไปตางใด จะขึ้นสูงก็ว่าจะลงต่ำ เนาะ ศรัทธาญาติโยมเนาะ จะดีจะชั่วอยู่ตี้ตั๋วทำอะ ส่วนบาปอกุศลอันใดตี้เฮาพลาดพลั้ง เฮาหลงทำไปก็ดี บ่ว่าเจตนากา บ่เจตนากา เฮาก็ลืมไปเหีย จะไปทำแหม แล้วก็จะไปนึกเถิงมัน บ่ถ้าไปนึกเถิงมัน มันผ่านไปแล้วเนาะ บ่หื้อมันขยายป่องขึ้นมา เฮาก็มาสั่งสมบุญของเฮาหื้อยิ่งๆ ขึ้นไป หื้อนักขึ้นไป นึกเถิงบุญเป๋นประจ๋ำ โดยเฉพาะยามตี้เฮาประสบปัญหา หื้อนึกเถิงบุญ เฮาจะได้บุญตั๋วเนี้ย กำว่าได้บุญนี่คือได้ ก็คือได้ความสบายใจ๋ ได้ความโล่งใจ๋ ได้ความสุขใจ๋ ฉะนั้นก็หื้อหมั่นสั่งสมบุญไว้หื้อนักๆ ทำใจ๋หื้อผ่องใสเนาะ ศรัทธาญาติโยมต้านตังหลาย อ้าว อู้ไปก็เวลาก็นักอยู่ 2 ทุ่ม 46 นาที 2 ทุ่ม 46 นาที ก็เดี๋ยวจะอู้เถิงเรื่องราวของบุญกุศลอะหยังแถมนักอยู่ อาตมาก็อู้มาก็เมินพอสมควร คอก็แห้งเหง้า เหง้า เหง้า จะอู้ต่อก็ต้องมีกะ เดี๋ยวก็ขอได้ดื่มน้ำสักกำก่อน ฟั่งไหลหนีไปไหนเตื้อเน่อ ญาติโยมเน่อ กำเดียวก้อยมาปะกั๋น พักสัก 5 นาที 10 นาที ฟั่งไหลหนีไปไหนเตื้อ ถ้าใผจะโทร ก้อยโทรมาในช่วงตี้สอง จะเปิดสายหื้อ 20 นาทีสุดท้าย ต๋อนนี้ยังบ่ต้องโทรเตื้อเนาะ เจริญพร โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนร้าวใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง วงไหวหวั่น ต่างเกิดกั๋นมาร่วมโลกเดียวกั๋น คือผิวช่างพันธุ์ บ้างเหยียดหยามกั๋นเหลือเกิน โลกนี้คือละคร บทบาทบางตอน ชีวิตยอบย้อนยับเยิน ชีวิตบางคนรุ่งเรืองจ๋ำเริญ แสนเพลิน เหมือนเดินอยู่บนหนทางวิมาน โลกนี้นี่ดูยิ่งดูเศร้าใจ๋ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ๋ โลกนี้นี่ดูยิ่งดูเศร้าใจ๋ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ๋ เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ขณะนี้ท่านผู้ฟังก่ำลังฮับฟังรายก๋าน อู้จ๋าภาษาธรรมกำเมือง ภาคค่ำ ประจ๋ำวันพุธตี้ 1 เดือนตุลาคม พุทธศักราช 2568 ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะญาติโยมตังหลายเป๋นประจ๋ำในวันพุธต้นเดือน วันพุธสัปดาห์แรกของเดือน มาปะมาปบกับอาตมา 2 ทุ่ม จ๋นเถิงเวลา 4 ทุ่ม ขณะนี้เวลา 3 ทุ่ม 9 โมง 21 นาฬิกา หลายผู้หลายท่านก็คงจะนอนแล้วเนาะ บางคนก็อาจจะหลับไปแล้วก็มี เพราะดูบรรยากาศแล้วก็ มันก็จุ่มเย็น มีฝนอ่อยโปรยปรายหลายพื้นที่ บางพื้นที่ก็ไฟฟ้าดับ หลายวันก่อนนั้นอินเทอร์เน็ตตี้วัดปากตางเจริญนี่ก็มีปัญหา บ่ใจ้ดับตี้วัดนะ มันดับตี้ไก๋ มันก็ส่งผลกระทบเถิงก๋านส่งสัญญาณ อินเทอร์เน็ตก็ดับๆ มาๆ ขาดๆ หายๆ หน้าฝนนี่ต้องทำใจ๋หน่อย ศรัทธาญาติโยม บางทีก็กิ่งไม้หักใส่สาย มันปุดมันขาด เกิดอุบัติเหตุตังนอก รถจนเสาไฟฟ้ากา เนี่ย สายไฟมันติดกับเสาไฟ แล้วก็สายอินเทอร์เน็ต เปิ้นก็เอาไปติดกับเสาไฟปู๊นแหมเนี่ย เมื่อรถจนเสาไฟหักก็ทำหื้อสายอินเทอร์เน็ตนั้นปุดขาดไปตวย กว่าตี้ช่างจะมาแก้ไขก็ โอ้ ใจ๊เวลานัก ใจ๊เวลาเมินปอสมควร เอาละ ญาติโยมตังหลาย ในช่วงตี้สองนี่จะอู้เถิงเรื่องก๋านเปลี่ยนแปลงของโลก เนี่ย ก๋านเปลี่ยนแปลงของโลก คนงานหาเจ๊ากิ๋นค่ำนี่ ก็อาจจะบ่เข้าใจ๋รายละเอียดเต้าใด เถิงก๋านเปลี่ยนแปลงในโลกธุรกิจ แต่เจื้อมั่นว่าส่วนใหญ่สามารถฮู้ได้ อู้ง่ายอย่างก๋านสื่อสารบ่าเดี่ยวอะ เฮาไปนึกไปฝันหยัง เฮาจะได้มาหันกั๋น โทรศัพท์หันตั๋วตวยอะ เฮาก็ได้มาหันเจ้นเฮานี่อะ ร้านถ่ายเอกสารนี่ยุบกั๋นเป๋นตี้เป๋นตี้ ร้านล้างฮูป อัดฮูปเนี่ย แต่ก่อนฟิล์มนี่ 36 ภาพเต้าอั้นนะ บ่าเดี่ยวนี้ถ่ายลบขว้าง ถ่ายลบขว้างอะ บ่มีก๋านไปอัดฮูปแล้วนะ ญาติโยม มันเปลี่ยนแปลงอย่างเงี้ย ก๋านทำธุรกรรมอะหยัง ไปธนาคารไปหยัง แต่ก่อนนี่ต้องหอบเอกสารเป๋นปึกเป๋นปึกไปธนาคาร แต่บ่าเดี่ยวนี้เปลี่ยนแปลงไปแล้ว ทำอะหยังผ่านมือถือ ทำหั้นหมด ได้หั้นหมด นี่ โลกมันเปลี่ยนไปเวย ถ้าเฮายังย่ำอยู่กับตี้ เฮาอยู่แบบเดิมๆ แล้วเฮาจะตวยคนอื่นบ่ตัน ธุรกิจสมัยใหม่นี่ ขึ้นจื้อว่าไปเวยมาเวย ก็จะต้องปรับตั๋วหื้อตันกับสถานการณ์โลกใหม่ๆ หลักสำคัญก็คือพร้อมฮับในก๋านเปลี่ยนแปลง เฮาตังหลายได้ป๊นยุคตี้เยียะอะหยังสำเร็จแบบนั่งกิ๋นบุญเก่า จะมาทำแบบเดิมๆ ต่อไป มันบ่ได้แล้ว ศรัทธาญาติโยม เพราะบ่าเดี่ยวนี้มันเป๋นยุคดิจิตอล ยุคแห่งก๋านเปลี่ยนแปลงไปเวยมาเวย จ๋นคนเปิ้นบอกกั๋นว่าแหม 20 ปี๋ไปตังหน้าเนี่ย โลกมันจะเปลี่ยนไปนักกว่านี้ เนาะ แหม 200 ปี๋ โต้ เฮาย้อนหลังไปลอ แต่ก่อนมันเป๋นโลกสังคมก๋านเกษตร บ่าเดี่ยวนี้เว้ย นะ ใผทำอะหยังตี้มันจ๊า มันเฉยชา ปรับตั๋วบ่ได้ มันรอดยาก นะ ศรัทธาญาติโยม ตี้ผ่านมาเฮาก็มีหันมีตั๋วอย่างนัก นะ หลายบริษัท เอามือถือนี่เนาะ มือถือนี่แต่ก่อนเฮาว่า โอ้ มือถือโนเกียนี่คือสุดยอด บ่าเดี่ยวนี้ไปมี โดนมือถือสมัยใหม่ตุ๊บแหลกหมด โนเกียนี่ บ่ใจ้อะ เดี๋ยวนี้ เวลาผ่านไป 5 ปี๋ 6 ปี๋ ถ้าจะยังเก่าก็บ่ได้ บ่าเดี่ยวนี้ อะหยังก็มีอยู่ในมือถือหมด พิมพ์เอกสารก้า โทรศัพท์บ่ใจ้ก้า ฮับก้าอู้ เอาทำอะหยังได้หำนัก มันก็เป๋นแหมก้าวนึ่งของเทคโนโลยีสมัยใหม่อะ ศรัทธาญาติโยม ผลเกิดจากก๋านเปลี่ยนแปลงบ่ตัน ปรับตั๋วบ่ตัน มันก็ทำหื้อในตี้สุด มันก็ลดเนาะ ลดก๋านฮับฮู้ แล้วของเฮาก็บ่ตันเปิ้นน่ะ นะ ตี้ว่าตะเกียะ ตี้เฮาคุ้นเคยกั๋นน่ะ ฟิล์มสีโกดักเนี่ย สมัยแต่ก่อนเมืองไทยเฮามีร้านฟิล์มสีโกดัก สีเหลืองๆ อะ ฟิล์มสีโกดัก กู้บ้านก็จะต้องซื้อกล้องถ่ายรูปโกดัก แล้วก็ซื้อฟิล์มมาใส่ เมื่อซื้อฟิล์มใส่แล้วก็เอาไปอัดไปล้าง เถิงจะได้ภาพออกมาผ่อ แต่ในตี้สุดบ่าเดี่ยวโลกเปลี่ยนแปลง ถ่ายบ่าเดี่ยวก็ผ่อหันบ่าเดี่ยวเนี่ย บ่ปอใจ๋ก็ลบขว้าง บ่าเดี่ยวบ่ใจ้เพียงแค่ลบขว้างนะ เอามาแต่งได้หมด เปิ้นฮ้องว่าภาพ AI จะใส่กิ้ว ใส่ต๋า ใส่ความสูง ความสวย ความหล่อ ใส่เสื้อ ใส่ผ้า จะเอาชุดอะหยังใส่ได้หมด บ่าเดี่ยวนี้ เนี่ย ศรัทธาญาติโยม วิศวกรของบริษัทโกดัก แต่ก่อนนี่สามารถขายฟิล์ม ขายกล้องนี่ ปอดเต้าถล่มทลายอะ ญาติโยม นะ บ่าเดี่ยวนี้เป๋นใด ร้านอัดฮูป กล้องถ่ายฮูปอย่างแต่ก่อน ได้เกิดละ นี่ ศรัทธาญาติโยม เฮาอู้เถิงสารคดีแต่ก่อน สมัยยุคไดโนเสาร์ ถือว่าเป๋นสัตว์ใหญ่นะ ไดโนเสาร์นี่ สัตว์ใหญ่ สัตว์ตั๋วแข็งแรง แต่มันก็สูญพันธุ์ไปนะ ตี้มันสูญพันธุ์เพราะว่ามันปรับตั๋วบ่ตัน สัตว์ตั๋วน้อยๆ ตี้มันปรับตั๋วได้ตัน มันก็รอดชีวิต เหมือนเดียวกั๋นกับคนเฮาน่ะ คนไหนปรับตั๋วบ่ตัน ก็เรียบร้อยไป คนไหนปรับตั๋วได้ตันก็อยู่ได้ บริษัทโกดักนี่กึ๊ดคาดผิด นึกว่าลูกก๊าจะใจ๊กล้องแบบเดิมตลอดเอกอะ จะต้องมาล้างภาพ อัดภาพ ต้องใจ๊กระดาษอัดล้าง เออ เกินคาด คนไปถ่ายฮูปโทรศัพท์มือถือ ถ่ายเสร็จแล้วก็เก็บในเป๋นข้อมูล ใค่เปิดออกมาทอ มาผ่อ มาดูเมื่อใดก็ได้ บ่อัดบ่ล้างละ บ่าเดี่ยวนี้ ก็ทำหื้อบริษัทโกดักฟิล์มสีกล้องล้มละลายไปเลย ศรัทธาญาติโยม ก๋านก๊าก๋านขายก็เหมือนกั๋นลอ แต่ก่อนเฮาจะไปซื้อครัวนี่ เฮาต้องไปร้านปู๊นไปจี๊เอา เอาอันนี้ เอานี่ เหมือนเฮาเอามือจี๊แหละ บ่าเดี่ยวก็เหมือนกั๋นอะ เฮาก็เอามือจี๊เอาอะ เขี่ยเอา เอาอันนี้ เอานี่ จี๊เอา ก็มาจี๊เอาในมือถือนี่นะ เนาะ มาเขี่ย มาจี๊เอา เอาซื้ออันเนี้ย จี๊เอา เขี่ยเอา เดี๋ยวมาส่งละ เดี๋ยวมาส่งเถิงบ้านละ นี่ ศรัทธาญาติโยม โอ้ ธนาคารต่างๆ แต่ก่อนนี่ จะไปธนาคารนี่ เข้าแถวต้องเอาบัตรคิวต้องหยัง โอ้ ใผได้ทำงานธนาคารนี่ดี คนจะไปกู้ไปยืมเนี่ย โอ้ มันเป๋นเรื่องตี้ยุ่งยาก นะ บ่าเดี่ยวนี้ โห ธนาคารเหมือนโฮงเฮียนน่ะ ยุบเป๋นตี้ เป๋นตี้ ธนาคารต่างๆ ถ้าจะใจ๊ระบบเดิมก็อยู่บ่ได้ ลดพนักงาน ลดสาขาลงไป เนี่ย คนก็เปลี่ยนแปลง โลกมันเปลี่ยนไปนัก ศรัทธาญาติโยม นะ เฮาต้องก๋านหื้อคนอื่นอู้เถิงว่ามันเปลี่ยนแปลงอย่างใด เถิงจะประสบความสำเร็จเนาะ ศรัทธาญาติโยม อย่างเฮานี้ เฮาก็ เถิงแม้ว่าโลกมันเปลี่ยนแปลงไปนักอย่างใดก็ต๋าม ก็จะสำคัญคือจะไปละซึ่งก๋านทำความดี เนี่ย จะไปละซึ่งก๋านทำบุญทำกุศล เพราะสิ่งหมู่นี้นี่มันเป๋นผลตางใจ๋ลอ เนาะ บางทีเฮา เถิงแม้ว่าโลกมันเจริญก้าวหน้านักอย่างใดก็ต๋ามอะ นะ แต่ถ้าเฮาบ่มีศีลธรรม บ่มีคุณธรรม โลกมันก็ถดถอย จิตใจ๋คนเฮามันก็ถดถอยไปอะ เนาะ ศรัทธาญาติโยมเนาะ อ้าว ผ่อเวลาแล้วผ่านไป 10 นาทีอยู่ ค้างแหมตึง 50 ก่อนเนาะ โอ้โห ต๋าก็หม่อยลง หม่อยลง เพราะวันนี้วันค่ำอะ ศรัทธานะ วันพูกแหมวันค่ำเนี่ย ก็จะได้เปิดสายเปลี่ยนบรรยากาศ หื้อญาติโยมเขาได้โทรมาเหียกำก่อนเนาะ ถ้าญาติโยมโทรมา ก็จะอู้ไปเหียสักหน้อย แหม 30 นาทีสุดท้ายก็จะเอาเปิดธรรมะ เปิดหยังก็ว่ากั๋นไป เพราะก็เดี๋ยวจะได้สรงน้ำอยู่เนี่ย บ่ได้สรงน้ำเตื้อนะ สรงน้ำแล้วก็จะพัก มันโวยเวลาเนี่ย โวยแต๊เน่อ หลับตื่นเดี๋ยวก็แจ้ง แจ้งมาเดี๋ยวก็ค่ำ กึ๊ดว่าสอบนักธรรมนี่เต๊อะ อู้ครูบาอาจ๋ารย์เต๊อะเจ้า เออ บรรยากาศตั๋วนี้เหมือนตะวานี่บ่ได้ เฮาสอบปี๋แล้วน่ะ ผ่านไปปี๋แล้วอะ สอบนักธรรม เหมือนตะวานี่บ่ได้ เออ เนาะ เอ้า ใผจะโทรมาแจ้งผลก๋านฮับฟัง ฟังอยู่กา ก็ว่าอู้คนเดียว 099 8366 322 099 8366 322 กู้เตื้อนี่ ถ้าอาตมาบ่จัดรายก๋านนี่ก็จั่งหลับเจ๊าเหมือนกั๋นนะ ถ้าได้ฟังครูบาอาจ๋ารย์ก็นอนฟัง เดี๋ยวก็หลับละเปิ้นเหีย นอนฟัง 2 ทุ่มนี่ 2 ทุ่มเกิ่มหลับละ หลับง่ายเนาะ ศรัทธาเขาหลับแล้วก็บ่ฮู้นี่ เจริญพร เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ แม่สมบูรณ์ แม่สมบูรณ์ อำเภอเมือง จังหวัดลำปาง เจ้า วันก่อนไปบรรพตสถิตอยู่ก้า ไปนึ่งเจ้า แล้วก็บ่ได้ปะ เออ พระอาจ๋ารย์ คนนัก อยู่ในตี้เปิ้นเตศน์ธรรม เจ้า อยู่ในตี้เปิ้นเตศน์ธรรม คนนักคนหลาย เจ้า เออ อาตมาก็อู้ตวยตุ๊ลุงหั้นลอ ตวยตุ๊ลุงดอยหั้นลอ หันเปิ้น ตี้เปิ้นถ่ายรูปในตี้ฟังธรรมหั้น ใผแม่นก้าละ ตั๋วนั้นนะจ๊ะ เออ อี่แม่บ่ได้ไปกา บรรพตสถิตอะ ไปกะ แต่ว่าแม่นั่งตี้ประตู๋หั้นกะ ก็ไป อาตมาก็ยืนอู้ไมค์ตวยตุ๊ลุงดอยหั้นลอ ในศาลาหั้นน่ะ อ้าว ยินดีเน่อ อ้าว เจ้า เจริญปอน เจริญปอน ครับ ไหว้สาเจ้า อ้าว โทรจากตี้ไหนตังใด จากแม่เจนจิลา บ้านปิน อำเภอ บ้านปิน จังหวัดพะเยา แม่เจนจิลา เจ้า เมินล่ำได้ยินหัน ได้ยินกั๋นเนาะ โอ้โห พระท่านพระครูบ่มา ก็นั่นน่ะ เออ บกพร่อง อาตมาบกพร่องเหียแต๊เน่อ เมินนานจะได้ยินเสียงเนาะ เมินไหนได้มาเหียเตื้อนึ่ง เจ้า ต้องขอโต้ษตวย ศรัทธา เจ้า มาล่ำได้มาปะญาติโยมเขาอะ มารับเจ้า มาฟัง อ้าว โจคดีเน่อ เจ้า อยู่ดีมีสุข อยู่ดีมีสุข สาธุ สาธุ บุญก้ำบุญจู สาธุ เอาไหว้สาเจ้า อะหยังมาใค่หลับติ๊กๆ นี่หา โอ้ย บ่ได้ความ ยินดีเน่อ เจ้า ไหว้ เจริญพร ไหว้สาเจ้า บ่ายแทบบ่ถึง 3 ทุ่มละ เออ โทรจากไหน ก็มีสุขเหนือ อำเภอวังเหนือเจ้า เออ วังเหนือ เจ้า เออ บ้านหยังก็อุ้ย บ้านแม่สุขเจ้า แม่สุข เออ เจ้า ฟังชัดดีเนาะ เจ้า ชัดดีเจ้า เออ วันนี้มาปะกั๋นเหมือนมาฟังกั๋นใหม่นะ แต่ตี้จริงก็อยู่ตวยกั๋นจัดเมินน่ะนะเนาะ เออ ฝนตกก่อตังปุ้น อุ้ย วันนี้ ฮะ วันนี้ตก มันตกอะ เจ้า ฟังตึงวันเนาะ ฟังไปตึงวันเน่อ พูกก็ฟังแถม เออ อยู่ดีมีสุข เอา ขอเป๋นสายสุดท้ายเนาะ โอ้ ต๋าม้วยลง ม้วยลงอะ เจริญพร เจ้า ไหว้สาเจ้า แม่ลิพุทธนะเจ้า เออ แม่ลิฟังสถานีไหน อุ๊ยลิ สถานีหยังบ่ฮู้นะอาจ๋ารย์ ชัดจะดีอะ โอ้ ชัดกั๋นนี่ก็หมายไว้เน่อ มันชัดตะนี่ก็ฟังตะเนี่ย ไหว้สาเจ้า พระอาจ๋ารย์ เมื่อเจ๊านี่มันจะได้ มันคักๆ หายๆ มัน เออ เจ๊านี่มันล่ำได้ยินละ บ่ได้ยินแล้ว บ่ได้ยินนะ หมด เออ สถานีเปิ้นปิดหลายตี้ อี่แม่บ่ม่วนสักหน้อยแล้ว เดี๋ยวนี้บ่ได้ยินหยังนะ เดี๋ยวนี้ สถานีเปิ้นปิดหลายตี้ เปิ้นเลิกเยียะแล้ว เปิ้นบ่ทำแล้ว เอียกะ อ๋อ เลิกกิจก๋านแล้ว ยั้งแล้ว อ๋อ ค่าใจ๊จ่ายมันสูง ซ่อมกำมัน เจ้า ใจ๊มอกหมื่น อ๋อ เปิ้นก็เลยยั้งละ เปิ้นบ่แป๊ ก๋ำลังบ่แป๊ แม่ข้องใจ๋ขนาดนั้น เดี๋ยวนี้ฮู้แล้วจ้า อาจ๋ารย์ คำตอบ นี่ เจ้า เจ้า อันเนี้ยคำตอบ อ๋อ ชัดเจนตี้สุด เจ้า เจ้า ไหว้สาเจ้า ติด สาธุ จะว่าฮู้ก็บ่ใจ้อะ เปิ้นเลิกเยียะแล้ว เอียกะ เจริญพร ไหว้สาบ่องครูเจ้า โทรจากตี้ไหน แม่สลัดแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปางเจ้า แจ้ซ้อนเมืองปาน เจ้า ฟังชัดเจนดีเลยเจ้า ยินดีเน่อ แม่สลัดเน่อ เอาละเน่อ ญาติโยม ปอเต๊อะ อาตมาบ่ไหวแล้วฮะ ต๋าหลู่จะใค่หลับติ๊กติ๊ก ขออนุญาตเน่อ สายสุดท้าย เจริญพร เอ้า สุดท้าย นมัสการเจ้าพระครู ว่ายาย ยายพร เจ้าจ๋ำใจ้อะ เออ ก็นั่นก่า ก็ก่ำลังเข้ารายก๋านน่ะ ยายพรก็หลู่โทรติ๊กติ๊กอะ ได้ โทรนะ เออ จื้อ ถามเบอร์โทรนี่แหละ ถามเบอร์โทรใผอะ หาพระครูนั่นแหละ ก็อันเนี้ยก่า ตี้โทรมาเดี๋ยวเนี่ยก่า น่าก่า ก็น่าก่า ใช่ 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 อ๋อ อันเนี้ย อันเนี้ย อันเนี้ยถูกละ เออ ยินดีเน่อ เจ้า เอา สาธุ อยู่ดีมีสุข เอ้า ศรัทธา ขออนุญาตเน่อ เอาเทปเปิดหื้อฟังหื้อหน่อย เทปปี๋ 62 จัดรายก๋านเวลาตี๋ 3 ว่ะ ปะเต้อ ฟังผ่อเน่อ ตี้จริงก็ใค่อยู่จ๋นจบรายก๋านนั่นนะ เสียดายเวลาเหมือนกั๋น แต่ร่างก๋ายบ่เอื้อ ผู้มาเจ๊าก็ได้ลุกเจ๊าอยู่ ต๋าม้อยลง ม้อยลง ถ้าเกยอย่างอันครูบาอาจ๋ารย์เปิ้นจัดตลอด อี้แควนกั๋นเนาะ เมื่อก่อนอาตมาก็จัดนะ คนเดียวน่ะ 5 วันน่ะ 2 ทุ่มเถิง 4 ทุ่ม 2 ทุ่มเถิง 4 ทุ่ม เมื่อก่อนนี่ไหวกา เดี๋ยวนี้ฮู้ตั๋วละ ร่างก๋ายถ้าบ่ไหว เฮาถ้าฝืนมัน มันปิดสวิตช์คนเดียวมันน่ะ เออ เนาะ ญาติโยมเนาะ เอาฟังกั๋นไป อาตมาก็จะฟังตั๋วเก่าไปนี่นี่ นะ ฟังไหลหนีไปไหนเตื้อเนาะ ฟังไปติ๊กๆ อยู่ดีมีสุข อายุ วัณโณ สุขัง พลัง เมื่อความเจ็บป่วยหนักขึ้น ก็ว่าเมื่อฮู้ตั๋วว่าตั๋วเองอยู่ในวาระสุดท้าย ระยะสุดท้ายใก้จะมาเถิง ก็จึงบ่ควรตี้จะป่อยเวลาหื้อเปล่าประโยชน์ แต่ควรใจ๊เวลาตี้เหลืออยู่ ฮักษาจิต เกียมใจ๋หื้อพร้อมสำหรับช่วงตี้สำคัญตี้สุดของจีวิต ญาติโยม ก๋านพลัดพราก ก๋านจากกั๋น หรือแม้กระทั่งก๋านต๋ายของคนเฮานั้น บ่สามารถจะฮู้ได้ว่าจะมาเมื่อใด แล้วเฮาก็เลือกบ่ได้ตวยว่าจะต๋ายอย่างใด เฮาสามารถเลือกได้ตี้จะปะ ตี้จะปบด้วยความสงบ ด้วยก๋านบ่ตื่นตระหนก หรือด้วยก๋านปล่อยวาง ถ้าเฮาต้องไปปะเผชิญหน้ากับพญามัจจุราช เฮาก็จะต้องปะด้วยความสงบ ด้วยความฮู้สึกปล่อยวาง ต้องเกียมใจ๋หื้อดีด้วยวิธีดังต่อไปนี้ นึ่ง ยอมฮับความจริง ความจริงอย่างนึ่งของจีวิตก็คือกู้คนจะต้องมีก๋านพลัดพราก มีก๋านจากโลกนี้ บ่ว่าหนุ่มว่าแก่ บ่ว่าตุ๊เจ้า บ่ว่าคนเฒ่าคนทำงาน บ่ว่าครูบาอาจ๋ารย์ แม้กระทั่งผู้ตี้มีอำนาจวาสนา ยศถาบรรดาศักดิ์ใหญ่โต ก็บ่มีใผตี้จะหลีกหนีสิ่งหมู่นี้ไปได้ คือเกิดแก่เจ็บต๋าย เมื่อคนเฮาจะต้องมาปะมาปบสิ่งหมู่นี้ บ่โวยก็จ๊า เฮาก็จะต้องเกียมใจ๋ยอมฮับความจริง เตรียมพร้อมกับความพลัดพรากตี้จะจากกั๋น พร้อมตี้จะเกิดทุกขณะเวลา จะมีเวลาใดตี้ก๋านทำใจ๋ของเฮาพร้อมยอมฮับสิ่งเปลี่ยนแปลง จะเป๋นเรื่องเร่งด่วนเต้ากับต๋อนตี้เฮาก่ำลังป่วยหนัก เมื่อเฮาพร้อมตี้จะยอมฮับความจริง สิ่งหมู่นี้ก็บ่น่ากลัว ตรงกั๋นข้ามญาติโยม กับก๋านบ่ยอมฮับความจริง ทั้งๆ ตี้ทุกสิ่งอย่างก็จะต้องอยู่ในกฎไตรลักษณ์ เกิดขึ้นตั้งอยู่ดับไป ตี้เป๋นวาระสุดท้ายใก้เข้ามาทุกขณะ มีแต่จะซ้ำเติมตั๋วเอง ทำหื้อเฮาตุ๊กข์นักขึ้น ยิ่งบ่ยอมฮับความต๋าย ก็ยิ่งกั๋วความต๋าย และยิ่งกั๋วความต๋ายนักเต้าใด ก็ยิ่งตุ๊กข์นักเต้าอั้น เปื้อจะนึกว่าบ่มีอะหยังน่ากั๋วเต้ากับความกั๋ว แม้แต่ความต๋ายก็บ่น่ากั๋วเต้ากับความกั๋วต๋าย ญาติโยม ต๋ายนี่บ่ยาก แต่ก่อนต๋ายนี่กะ ใจ๋สงบหรือว่าใจ๋วุ่นวาย อย่างน้อยตื่นเจ๊ามา กาว่าก่อนนอน ญาติโยมทำใจ๋หื้อสงบ อย่างตี้อาตมาภาพบอกว่านอนเอามือมาไว้ตี้หน้าต๊อง ปฏิบัติ ตื่นขึ้นมา ญาติโยมจะนั่งสมาธิไหว้พระสัก 5 นาที 10 นาทีก็บ่มีปัญหา เพราะเวลาเมื่อเจ๊าอย่างเวลาเนี่ยเป๋นเวลาสบายสบาย ใผบ่ได้มารบกวนเฮา เฮาดูต้าง ชาร์จแบตเตอรี่หื้อตั๋วเก่า นี่ศรัทธาญาติโยม หื้อเฮาหมั่นพิจารณาไว้ว่า จีวิตเป๋นของบ่เตี้ยง ความต๋ายเป๋นของเตี้ยง แหมบ่เมินบ่นานร่างก๋ายนี้อันปราศจากวิญญาณจะถูกทอดทิ้งทับถมแผ่นดิน เหมือนต้นไม้ต้นฟืนอันหาประโยชน์บ่ได้ ประก๋านต่อมานอกจากยอมฮับความจริงแล้ว เฮาก็จะต้องมีจิตใจ๋จดจ่อกับสิ่งตี้ดีงาม ในภาวะตี้ร่างก๋ายของเฮาก่ำลังเจ็บปวด ร่างก๋ายปรวนแปร โรคภัยไข้เจ็บก่ำลังรุมเร้า ความตุ๊กข์ทรมานสามารถบรรเทาได้ หากเฮามีจิตใจ๋เหนี่ยวนำ จิตใจ๋เฮาเป๋นสมาธิ แล้วก็จดจ่ออยู่กับสิ่งตี้ดีงาม มีหลายวิธีตี้จะจ้วยหื้อจิตใจ๋ของเฮาจดจ่อกับสิ่งตี้ดีงาม จดจ่อสิ่งตี้ดีงาม จดจ่อเรื่องอะหยัง ก็เรื่องก๋านนึกเถิงสิ่งตี้เฮาเคารพนับถือ สิ่งศักดิ์สิทธิ์ สวดมนต์ฟังธรรมนี่กะ ศรัทธาญาติโยม แล้วก็มาปฏิบัติสมาธิ นึกเถิงความดีตี้เฮาได้เยียะได้ทำนี่ ญาติโยมต้านตังหลาย นึกเถิงสิ่งหมู่นี้ สิ่งตี้ดีงามหมู่นี้ เฮาจะนึกเถิงสิ่งศักดิ์สิทธิ์ ก็สิ่งศักดิ์สิทธิ์ตี้เฮาเคารพนับถือ พระพุทธ พระธรรม พระสงฆ์ ครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ สถานตี้ตี้เฮาเกยไปไหว้ไปสา ครูบาอาจ๋ารย์ตี้เฮาเคารพนับถือ เปิ้นก็จะจ้วยหื้อทำหื้อใจ๋สงบ ถ้าเฮามีพระพุทธรูป หรือว่ามีฮูปครูบาอาจ๋ารย์ตี้เคารพนับถือตั้งอยู่ในห้อง ก็จะจ้วยหื้อจิตใจ๋ของเฮาเนี่ยมีสมาธิจดจ่อได้ดีขึ้น ประก๋านต่อมาคือสวดมนต์ ก๋านสวดมนต์อย่างต่อเนื่องสม่ำเสมอเนี่ย ญาติโยม โดยเฉพาะบทตี้เฮานึกเถิงคุณอานุภาพ พระแก้วเจ้าตังสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ จะเพิ่มเติมความศรัทธาหื้อเฮา ยิ่งเฮามีศรัทธานักเต้าใด จิตก็ยิ่งเป๋นสมาธิ สงบนิ่ง บ่เต้าแต่นั้นก็ยังจ้วยหื้อเฮาเกิดก๋ำลังใจ๋ แล้วเฮาจะบ่กั๋วภัย เฮาจะชนะความกั๋วต่างๆ ตี้มารุมเร้า กั๋ววะ กังวลวะเนี่ย เฮาก็เอามาจดจ่อตี้ก๋านสวดมนต์นี้ ดึงจิตปิ๊กมา ประก๋านต่อมาก็อาบน้ำฟังธรรมเนาะ ศรัทธาญาติโยม อาบน้ำหื้อร่างก๋ายสะอาด ฟังธรรมหื้อจิตใจ๋สะอาด ก๋านฟังธรรมบ่ว่าจะฟังจากรายก๋านวิทยุโทรทัศน์ หรือว่าไปฟังจากผู้ตี้เฮาเคารพนับถือโดยตรง เป๋นภิกษุก็ได้ เป๋นฆราวาสก็ได้ แต่ส่วนใหญ่อย่างญาติโยมเขาฟังนี่ก็ฟังวิทยุเนาะ 96 ก็ดี 104 ก็ต๋าม 91 นี่ก็ดีนะ ก็เป๋นแหมวิธีนึ่ง ตี้จะน้อมจิตของเฮาเป๋นกุศล ศรัทธาญาติโยมทุกคน เฮาได้ตึงความฮู้ ได้ตึงความสงบ ได้ก๋ำลังใจ๋ บ่เต้าแต่นั้นเกิดปัญญา หื้อเฮาพึงระลึกนึกว่าในยามตี้เฮาเจ็บป่วย บ่ใจ้แต่ร่างก๋ายของเฮาเต้าอั้นตี้ต้องก๋านยา ใจ๋เฮาก็ต้องก๋านยา ร่างก๋ายต้องก๋านอาหาร ใจ๋ก็ต้องก๋านอาหาร นั่นคือธรรมโอสถ ธรรมะหรือว่าความฮู้ความเข้าใจ๋ในความเป๋นจริงของชีวิต เสมือนโอสถ ตี้บ่เพียงแต่เยียวยาจิตใจ๋บ่หื้อตุ๊กข์เต้าอั้น หากยังเสริมสร้างจิตใจ๋หื้อเกิดความเข้มแข็ง สามารถปะอุปสรรคปัญหาต่างๆ จะมาห้อมใด จะมาลายใด ตั้งท่าฮับไว้ ถ้าเป๋นนักมวยก็ตั้งการ์ดไว้ดีๆ จะมาหมัดตรงกา จะมาอัปเปอร์คัตกา จะมาสวิงกา เนาะ จะเตะจะต่อยก็ตั้งท่าไว้ ถ้าตั้งท่าบ่ดีก็เผลอๆ ก็โดนน็อก โดนน็อกโดยเฉพาะเวลาร่างก๋ายผันผวนปรวนแปร เฮาก็จะทุรนทุราย สำหรับผู้ตี้บ่คุ้นเคยกับก๋านฟังธรรมก็ยาก ญาติโยมเฮาลองไปเปิดวิทยุหื้อคนตี้บ่ฮู้ละ โอ้ ฟังเนี่ยหยัง ฟังกำธรรมกิ๋นพริกดำกับข้าว ฟังกำขี้เหล้ากิ๋นจิ๊นลาบตึงวัน บางทีต๋ายมาเนี่ย เอ้า ผ่อหากาตุ๊เจ้า บ่มีตุ๊เจ้าเดือดร้อน นิมนต์แปดต๋น 10 ต๋น ตุ๊เจ้าหายไปสองสามต๋น โอ้ ตุ๊เจ้าบ่ครบบ่ม่วน ย่ำเอาขี้เหล้ามาเตสน์ ย่ำเอาขี้เหล้ามาสอน ถ้าว่าฟังกำขี้เหล้า ใค่อยากกิ๋นจิ๊นลาบตึงวัน ก็ย่ำเอาขี้เหล้ามาเตสน์ เปียสวยไปหาตุ๊เจ้าเนี่ยหยัง เนาะ ก็เอากำเขานั่นเนาะ มายำหัวเขาหั้นนะ หมู่นี้เปิ้นฮ้องว่าบ่ฮู้คิงน้ำปิงบ่แห้งนะ เผื่อฮู้คิงน้ำปิงบ่แห้ง เปิ้นว่า คนเหล่านี้เนี่ย ไม่เห็นโลงศพไม่หลั่งน้ำตา จะเข้าหาพระเข้าหาเจ้าก็ต่อเมื่อตั๋วเองตุ๊กข์ปู๊น ตั๋วเองอยู่สบายหมา ต่อมาก็คือทำสมาธิ อย่างใดก็ต๋ามญาติโยมบ่ควรลืมไปว่า วิธีก๋านสร้างความสงบของใจ๋ตี้ดีตี้สุด นั่นคือก๋านเจริญสมาธิภาวนา ก็มีสมาธิหลายแบบเนาะ ยืนเดินนั่งนอน นี่ปฏิบัติ เซาะหาตี้ยึดของใจ๋ เฮาสามารถทำได้แม้ขณะตี้เฮานอนอยู่บนเตียง ก๋านก๋ำหนดจดจ่ออยู่ตี้ลมหายใจ๋เข้าออก ก๋านจดจ่อกับต๊องตี้ปองหนอยุบหนอ หายใจ๋เข้าหายใจ๋ออก ก๋ำหนดจิตอยู่ในอิริยาบถก๋านเคลื่อนไหวของร่างก๋าย แม้กระทั่งมืนต๋าเปิ้นก็ยังก๋ำหนด กระพริบต๋า ลืนน้ำลายก็ก๋ำหนด นะ กระดิกนิ้วมือ เหลียวซ้ายเหลียวขวา ทุกอิริยาบถก๋ำหนดหมดเลย มีสมาธิภาวนาอย่างนึ่งตี้จ้วยหื้อเฮาผ่อนคลายตึงก๋ายตึงใจ๋ ได้แก่ก๋านก๋ำหนดใจ๋ไปต๋ามอวัยวะต่างๆ ในร่างก๋ายของเฮาส่วนต่างๆ ญาติโยมตี้นอนก็ลองก๋ำหนดไปตวยผ่อลอ ตั้งแต่ป๋ายเท้าจ๋นเถิงป๋ายศีรษะ ไล่ลงไปตั้งแต่หัวจ๋นเถิงเท้า อะหยังของเฮาพ่อง ญาติโยม เฮานอนเฮาวางแขนไว้ เอามือมาไว้ตี้หน้าต๊อง เมื่อกำหนดใจ๋ตี้หัว บริกรรมนึกไปว่าผ่อนคลาย ผ่อนคลาย ทีนี้ก็ก้อยเคลื่อนลงมา มาตี้หน้าผาก มาตี้คิ้ว มาตี้แก้มใบหน้า ง่อนท้ายทอย ไหล่ แขน ศอก นิ้ว หน้าอก หน้าต๊อง ไล่ไปเถิงแอว ไล่ไปเถิงสะโพก ตะโพก ไปเถิงขา ต้นขา เข่า น่อง จ๋นเถิงข้อเท้า ฝ่าเท้า นิ้วเท้า ไล่ไปอย่างอี้เนาะ ไล่ไปอย่างอี้ ทีนี้ก็ไล่ขึ้นมาตั้งแต่นิ้วเท้า ฝ่าเท้า ส้นเท้า ข้อเท้า น่อง ข้อเข่า ขา ต้นขา ไล่ไปไล่มากำหนด กำหนดนี้ ผ่อนคลาย ผ่อนคลาย ขณะตี้เฮาบริกรรมนั้น ก็หื้อกล้ามเนื้อแต่ละจุดตี้เฮากำหนดน่ะ ผ่อนคลายเต๋มตี้ บ่มีก๋านเกร็ง บ่มีก๋านงอ นอนเนี่ยดีตี้สุดอะ ศรัทธาญาติโยม ส่วนไหนตี้เจ็บปวด เปิ้นก็จะชัด ก็หื้อเวลาเมินน้อย กำหนดตี้หั้น ตัดหัวเข่า เฮาก็จี้ไปตี้หัวเข่า อู้กับเขากะ ผ่อนคลาย ผ่อนคลาย อยู่ตวยกั๋นมาเมินนะเน่อ อยู่ตวยกั๋นมาเมินนะเน่อ อีกะ อันร่างก๋ายนี้ อวัยวะนี้ ขอหื้อหายเจ็บ ปิ๊กมาเป๋นปกติโวยๆ อาจจะเสริมด้วยก๋านกึ๊ดในตางบวก กึ๊ดตางบวกจาใด ถ้าเป๋นโรคหัวใจ๋ เฮาก็นึกภาพหัวใจ๋ตี้ก่ำลังมีความเข้มแข็งกระชุ่มกระชวย จิตใจ๋เบิกบาน นึกเถิงว่าเลือด หรือว่าภูมิคุ้มกั๋นต่างๆ ก่ำลังหลั่งไหลเข้ามา คุ้มครองป้องกั๋น จะนึกภาพเหมือนดังนิยายก็ได้หรอก มีเตวดา มีนางฟ้าเข้ามา มาขับไล่ เหมือนเฮาอาบน้ำก็ได้ นึกไปอย่างอี้ล่ะ นึกเฮาชโลมร่างก๋ายเฮา ตักน้ำติ๊บอีกก็ได้หรอก มาหดหัวเฮา มาหดหัวไปเถิงตี๋นอีกอะ นึกไปอย่างเงี้ย มันก็บ่เสียหายหยัง ญาติโยม วิธีนี้เนี่ย สำหรับผู้ตี้ยังบ่คุ้นเคยนะ อาจจะต้องมีก๋าน มีคนจ้วยกล่าวนำตวย คนตี้บ่เกย แต่ถ้าเฮาเกยแล้ว เฮาก็บริกรรม เฮาก็กึ๊ดเอาคนเดียวเนาะ เนี่ย ศรัทธาญาติโยม ต้องมีคนนำ เกยเข้า เกยเข้าก็สามารถทำได้เองนะ เปิ้นเถิงบอกว่า ทำเหียเมื่อหนุ่มนี่ ทำเหียเมื่อร่างก๋ายเฮาดีนี่ นะ อันเนี้ยญาติโยม แล้วเฮาจะบ่มานั่งกิ๋นแหนง แล้วเฮาจะบ่มานั่งกุ้มใจ๋ว่า โอ้ เมื่อหนุ่มเมื่อกำเฮาบ่ได้ปฏิบัติเนี่ย มากิ๋นแหนง เนี่ย เผื่อฮู้คิงน้ำปิงปอแห้ง นะ ความเจ็บปวดก็จะทุเลาไป คนป่วยหลายคนตี้หายใจ๋เหนื่อยหอบกระสับกระส่าย เมื่อพยาบาลได้นำสมาธิมาใจ๊วิธีเนี้ยนะ ก็ปรากฏว่าหายใจ๋จ๊าลงไป จิตสงบขึ้นเนาะ ศรัทธาญาติโยมนึกเถิงความดีตี้ทำ คุณงามความดีตี้เฮาได้ทำ ตี้เฮาได้บำเพ็ญ ก็เป๋นแถมอันนึ่ง ตี้เฮาจะควรระลึกนึกเถิง แล้วเฮาก็มีความภูมิใจ๋ในชีวิตของเฮา นะ ชีวิตของเฮานั้นก็ย่อมมีความสำเร็จ ความล้มเหลว ความสมหวัง ความผิดหวัง แต่บ่มีอะหยังเต้ากับความดีตี้ทำด้วยเจตนาบริสุทธิ์ บ่ว่าความดีตี้เฮาทำกับลูก โอ้ เฮาเลี้ยงลูกเลี้ยงหยังมา เลี้ยงลูกเลี้ยงหลานจ๋นปอได้ดิบได้ดี อยู่กับลูกกับหลานเฮาได้สั่งสอนเขา ป้อแม่ของเฮาเนี่ยได้สั่งสอนเฮามา เฮาอยู่กับคนฮัก อยู่กับสามีภรรยา อยู่กับเปื้อนฮ่วมงาน เถิงแม้จะบ่มีสิ่งหมู่นี้ หรือว่าสิ่งหมู่นี้บ่ได้ดั่งใจ๋เฮาก็ต๋าม เฮาก็ยังมีพระพุทธศาสนา เฮาก็ยังมีบุญกิ๋นบุญตาน ตลอดจ๋นเถิงความดีตี้เฮาทำไว้แก่ศาสนา แก่ประเทศชาติบ้านเมือง คือความเสียสละ ความซื่อสัตย์สุจริต ความเอื้อเฟื้อเมื่อเผื่อแผ่เมตต๋า สิ่งหมู่นี้ล้วนแต่เป๋นความภาคภูมิใจ๋ บางคนก็อาจจะได้รางวัลอันนั้นอันนี้มา ฮูปถ่าย ก็เอามาหื้อเปิ้นเปิดผ่อ เฮาก็มาเปิดผ่อ เฮาเกยไปตานตี้ไหน เฮาเกยทำบุญตี้ไหน นึกเถิงเมื่อใดใจ๋จื้น ความดีหมู่นี้แหละเป๋นบุญ ญาติโยม เป๋นบุญตี้บ่เพียงแต่มีอานิสงส์ในภพหน้าเต้านั้นนะ จ้วยหื้อเฮา เมื่อเถิงวาระสุดท้ายใก้มาเถิง อันนั้นคือทำใจ๋ของเฮาเป๋นกุศล บ่หวั่นไหวในภพใหม่ อย่างใดก็ต๋าม หื้อเฮานึกเถิงความดีตี้เฮาสามารถทำได้ตลอดเวลา แม้ในขณะตี้เฮานอนป่วย ก็ยังสามารถทำความดีได้ ญาติโยม บ่ว่าตางก๋ายวาจ๋าตางใจ๋ นอกจากทำใจ๋ตี้เป๋นกุศลแล้ว ฮักษากำอู้ ฮักษาวาจ๋า บ่หื้อเบียดเบียนใผ สงบระงับ เฮายังสามารถทำความดีตางก๋ายได้ อย่างก๋านทำบุญในพระศาสนา สละเปื้อส่วนรวม มอบเงินหื้อกับคนตุ๊กข์คนยาก จ้วยน้ำท่วม จ้วยโรงพยาบาล จ้วยวัด จ้วยวา จ้วยพระศาสนา จ้วยโฮงฮ่ำโฮงเฮียน อะหยังก็ได้ จะไปป่อยหื้อเวลาผ่านไป โดยตี้บ่ได้ทำความดีอะหยังเลย ความดีตี้ทำไว้เนี่ย จะแน่นหนาเป๋นฐานหื้อเฮา เปิ้นจะจัดสรรปันใจ๋หื้อเฮา หื้อสงบ แล้วก็ไปอย่างดีตี้สุดเลย ประก๋านต่อมาก็พยายามปลดเปื้องสิ่งตี้ขำอกขำใจ๋ อุปสรรคสำคัญประก๋านนึ่ง ตี้เยียะหื้อใจ๋เฮาบ่เป๋นสุข แล้วก็เยียะหื้ออาก๋านเจ็บป่วยตางก๋ายก๋ำเริบขึ้นมา คือความฮู้สึกห่วงอันนั้น ห่วงอันนี้ กังวลกับอันนั้นอันนี้ ความฮู้สึกตี้ยังขำอกขำใจ๋ ความฮู้สึกอย่างตี้ว่ามานี้เกิดขึ้นแล้ว ทำหื้อเฮาเนี่ยยอมฮับอนิจจัง ทุกขัง อนัตตา ก๋านเปลี่ยนแปลง ก๋านพลัดพรากได้ยาก บ่มีใผ ญาติโยม บ่มีใผยินดีตี้จะจากบ้านไป ตราบใดตี้ยังห่วงลูกห่วงหลาน ห่วงคนในบ้าน ก๋านตี้เฮาจะพลัดพรากจากกั๋นนี่ ในขณะตี้ยังมีสิ่งตี้ขำใจ๋ ในมีสิ่งตี้ติดใจ๋ค้างคาใจ๋อยู่ ก็ย่อมเป๋นเรื่องตี้บ่น่ายินดีฉันใด นะ ในเมื่อเวลาตี้พลัดพรากจากกั๋น เวลาใก้จะมาเถิง อย่างคนจะไปกรุงเทพฯ เนี่ย อยู่ตวยกั๋นมาเมินแล้วก็ จะไปทำงานต่างประเทศ จะบ่ได้ปะกั๋นแล้วเนี่ย โอ้ จิตใจ๋ต๋อนเนี่ย ไปล่ำลากั๋นเนี่ย สนามบิน ไปล่ำลาขึ้นรถกั๋นอะ ผ่อตวยก้น ผ่อเครื่องบิน ไปปี๋สองปี๋ เครื่องบินบินก๋ายก็ผ่อเครื่องบิน เขาจะปิ๊กมากา เยียะ มันเป๋นอย่างเยียะ ญาติโยม เฮากึ๊ดว่าไปแล้วไปลับ ไม่กลับมาอีก คนตี้พลัดพรากจากกั๋นไปด้วยกฎไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา คือก๋านจากกั๋นนี่มันเป๋นธรรมดา ก็บ่มีอะหยังดีกว่าก๋านละก๋านวางความห่วงใย สะสางเรื่องขำอกขำใจ๋หื้อหมดเสี้ยง สิ่งตี้เฮาควรจะปลดเปื้องบ่หื้อขำอกขำใจ๋ ได้แก่ภารกิจตี้ยังทำบ่เสร็จเตื้อ ความฮู้สึกผิด ความเกียด ความโขด ความน้อยเนื้อต่ำใจ๋ เฮาก็ควรจะปลดเปื้อง ภารกิจตี้ว่ามาได้แก่ก๋านงานตี้ฮับผิดชอบอยู่ นะ สะสาง อันเนี้ยสำคัญญาติโยม ก็คือเรื่องป้อแม่ครอบครัวผู้ปกครอง เฮาก็ทำเหีย อโหสิกรรม หื้ออภัย ในขณะตี้เฮายังมีความฮู้สึกตั๋วอยู่ ควรจะจัดก๋านหื้อเสร็จสรรพเรียบร้อย เนี่ย ศรัทธาญาติโยม ประก๋านต่อมา ความฮู้สึกผิด เกียดโขดเคือง ความน้อยเนื้อต่ำใจ๋ ความฮู้สึกอย่างตี้ว่ามานี่ แม้จะเกิดมาเมินแล้ว แต่อาจจะฝังลึก นอนหน่อเนื่องในเวลาตี้เฮาบ่สบาย มันจะผุดขึ้นมา ผุดขึ้นมารบกวนใจ๋ เป๋นอุปสรรคต่อก๋านเดินทางไปสู่สุคติ อันนั้นควรจะปลดเปลื้องหื้อหมดไปเสี้ยงไป เมื่อฮู้สึกผิดกับใผ ก็หาโอกาสขอโต้ษ ถ้าเกียจแค้นก็หื้ออภัยอโหสิ จะได้บ่ต้องเป๋นเวรเป๋นกรรมต่อกั๋นในภพใหม่ภพหน้า ถ้าไปน้อยเนื้อต่ำใจ๋กับผู้ใด ก็ควรจะปรับความเข้าใจ๋ เผยความจริง เผยความจริงใจ๋ เผยความในใจ๋ หื้ออภัย สำหรับผู้ตี้บ่มีความฮู้สึกอย่างตี้ว่าเนี้ย นะ เปื้อหื้อแน่ใจ๋ ก็ควรจะขอขมาอโหสิกรรม เจ้ากรรมนายเวรตังหลายตี้ได้ล่วงเกินกั๋น ตี้ได้เบียดเบียนกั๋น โดยฮู้ตั๋วก็ดี บ่ฮู้ตั๋วก็ดี อย่าได้มีเวรมีภัยมีกรรมต่อกั๋น จงอยู่เป๋นสุขเป๋นสุขเต๊อะ ประก๋านต่อมา ปล่อยวางทุกสิ่งอย่าง ท่านผู้ฟัง ปล่อยวางทุกสิ่งอย่าง ความฮู้สึกขำอกขำใจ๋ อาจบ่ได้มีกับกู้คน ในก๋าลเวลาจะพลัดพราก แต่ส่วนใหญ่แล้วมีความกังวลรบกวนใจ๋อยู่ ได้แก่ความห่วงลูกห่วงหลาน ห่วงป้อห่วงแม่ ห่วงคนฮัก ห่วงทรัพย์สินสลิงคาร ห่วงจื้อเสียงเกียรติยศเป๋นต้น ความห่วงความกังวลนี้ ทำหื้ออยู่ก็ลำบาก จะไปก็ยากนะ ศรัทธาญาติโยม ผู้ตี้บ่ต้องก๋านจะพลัดพรากอย่างเป๋นตุ๊กข์ ก็ควรจะละความห่วงใย ปล่อยวางสิ่งหมู่นี้ไป สำหรับผู้ตี้นึกเถิงอนิจจัง ความบ่เตี้ยงอยู่เสมอ เปิ้นก็จะละได้โวยน้อย ปล่อยวางได้โวยน้อย แต่เถิงแม้บ่เกยนึกเถิงเลย อันนี้ก็เป๋นโอกาสสุดท้าย ตี้เฮาจะต้องเข้าใจ๋ แล้วเฮาก็ยอมฮับความจริงของชีวิตว่า ทุกสิ่งอย่างในโลกนี้ ทั้งตี้มีชีวิตแล้วก็บ่มีชีวิต ล้วนแล้วแต่บ่เตี้ยงแต๊แน่นอน บ่มีอะหยังจีรังยั่งยืน ความแน่นอนคือความบ่แน่นอน มีก๋านพลัดพรากจากกั๋นไปเป๋นธรรมดา บ่ว่าจะฮักผูกพันเต้าใด บ่ว่าจะมีอะหยังอย่างใด ในตี้สุดก็ต้องมีวันจากกั๋น คนตี้ห่วงลูกห่วงหลาน คนตี้กังวล ควรพิจารณาว่าเฮาเลี้ยงดูแลใจ๋ใส่เขามาจ๋นใหญ่แล้ว ตลอดชีวิต บ่าเดี่ยวนี้ว่ามาเถิงนาทีสุดท้าย วินาทีสุดท้าย เป๋นเรื่องของเฮาแล้ว นอกจากนั้นเป๋นเรื่องของเขา เฮาควรจะวางใจ๋ได้ ไปห่วงคนนั้นห่วงคนนี้ โอ้ เขาไปแล้ว เขาใหญ่แล้ว ควรจะวางใจ๋ของเฮา วางหื้อถูกตี้ ถ้าวางบ่ถูกตี้ โอ้ ญาติโยมตังหลาย ก็เสียเน่อ เฮาต้องวางหื้อถูกตี้ เฮาก็กึ๊ดว่า เออ เฮาวางใจ๋ว่าเฮาทำหน้าตี้ของเฮาอย่างดีตี้สุดแล้ว ขอหื้อมีความเจื้อมั่นว่าความฮัก ความเอาใจ๋ใส่ ก๋านฮ่ำเฮียนตี้เฮาได้มอบหื้อเขา ความอบอุ่น จะจ้วยหื้อเขาอยู่ได้ในโลกนี้ เฮาก็อยู่คนเดียวเฮาแต่ก่อนเนาะ ญาติโยม ป้อแม่เฮาตังหลาย กู้คน ป้ออุ๊ยแม่ม่อน ป้อแม่ก็บ่ได้อยู่ตวยตลอด เขาก็ต๋ายไป อุ๊ยเฮา ป้อแม่เฮา เขาก็ต๋ายกั๋นไป แล้วเมินเฮาก็ต้องต๋ายจากลูกจากหลาน ลูกหลานเขาก็ต้องอยู่กับตั๋วเขาคนเดียว เฮาจะไปห่วงเขาเยียะหยัง นะ เฮาห่วงตั๋วเก่าเฮานี่ นะ ผู้ตี้ห่วงกังวลป้อแม่ โอ้ กั๋วป้อแม่เปิ้นจะอยู่อย่างใด กั๋วเปิ้นอย่างใด เฮาควรพิจารณาว่า เฮาได้บำเพ็ญต๋นเป๋นลูกตี้ดีของป้อแม่ เฮาได้เคารพเจื้อฟังเปิ้น เฮาบ่ลึกบ่ฮ้าย เฮาทำความดีกับเปิ้น หื้อเปิ้นสบายใจ๋ อันเนี้ย อันเนี้ย บ่ใจ้ว่าเนี่ย โอ้ เฮาอย่ามากิ๋นแหนง เฮาบ่ได้ตอบแทนคุณเปิ้นสักกำ เปิ้นว่าหยังเฮาซ้ำบ่ฟังกำเปิ้นเหีย เฮาเป๋นคนลึกเป๋นคนดื้อ อันนี้กิ๋นแหนงกา เนาะ กิ๋นแหนงแน่นอนอะ โอ้ เฮาอย่ามาเสียดาย ป้อแม่ก็สอนดีแต๊ เฮาเหลือกำเปิ้นน่ะ เถิงเวลาจะต๋ายเนี่ย มันบ่สงบคนหมู่นี้ แต่ถ้าเฮาทำความดี เฮาเจื้อฟังกำเปิ้น เฮาปฏิบัติต๋นเป๋นคนดี ขอหื้อมีความภูมิใจ๋ได้เลยว่า ความดีตี้เฮาทำกับป้อกับแม่ นะ ก็จะเป๋นความดีติดตั๋วเฮาไป จ้วยสนับสนุนหื้อเฮามีความสุขสงบ ส่วนคนตี้เป๋นวัยหนุ่มวัยสาวอยู่กับคนฮักญาติสนิทมิตรสหาย ก็ควรพิจารณาปล่อยวางในลักษณะเดียวกั๋น หื้อนึกว่า เออ เฮามีบุญวาสนา ได้มาปบกับเขา ได้อยู่กับเขา บ่าเดี่ยวนี้ก็เมินนักแก ตั๋วเฮาก็ทำหน้าตี้ต๋ามสมควรแล้ว ทำดีแล้ว นักปอแล้ว บ่าเดี่ยวนี้เถิงเวลาตี้จะต้องจากกั๋นพลัดพราก ตี้จริงเฮาก็ควรจะเกียมตั๋ว เกียมลา เฮาเกยลาเขาหมู่นี้มาก่อนแล้ว นะ ครั้งนี้เพียงแต่ว่าลากั๋นไปเมินน้อย หากจาติหน้ามีจริง ก็คงจะได้ปบกั๋นแถมใหม่ เนี่ย ถ้าไปกับทรัพย์สมบัติจื้อเสียงตังหลายแล้ว เฮาควรพิจารณาว่าสิ่งหมู่นี้เป๋นของเฮาแต๊ก่อ จื้อเสียงเกียรติยศทรัพย์สมบัติเนี่ยเป๋นของเฮาแต๊ก่อ เฮาจะเอาเขาไปตวยได้แต๊ก่อ ทรัพย์สมบัติจื้อเสียงเกียรติยศนี่ ก็เอาไว้ประดับไว้เต้าอั้น ประดับไว้ในโลก แหมเมินเขาก็ลืม ญาติโยมนะ ตี้จริงก็อยู่กับเฮาเพียงชั่วคราวเต้าอั้น นะ ก่อนมาอยู่กับเฮาก็เกยเป๋นของคนอื่น บ่าเดี่ยวนี้เวลานี้ เฮาก็ต้องมอบหื้อคนอื่นดูแล ทรัพย์สมบัติจื้อเสียงเกียรติยศ นะ หื้อเปิ้นเอาไปใจ๊ประโยชน์ต่อไป ละความกังวลแม้กระทั่งร่างก๋าย ขอหื้อพิจารณาว่า โอ้ ร่างก๋ายนี่บ่ใจ้ของเฮา เฮาได้มาบ่ดายบ่ดาย จากป้อจากแม่ จากธรรมชาติตี้เปิ้นสร้างสรรค์ผ่านป้อผ่านแม่ บัดนี้เถิงเวลาตี้เฮาจะต้องคืนเปิ้น เฮาเจ้าเปิ้น ร่างก๋ายนี้ฮับใจ๊เฮามาเมิน บ่ฮู้จักหยุดจักหย่อน ตื่นมาเมื่อเจ๊าหัวออกสุดแล้วไปแล้ว พักผ่อนก็พักผ่อนได้กำเดียวก็ตื่นมาก็ไปแถม บ่าเดี่ยวก็พักผ่อนเสียที นะ ปล่อยหื้อเขาไปดี กลับคืนสู่ธรรมชาติคือดินน้ำลมไฟ ก๋านปลดเปลื้องความกังวลตี้ขำอกขำใจ๋ในภาวะตี้จะพลัดพราก เพราะหากบ่ปลดเปลื้องหื้อหมดเสี้ยงแล้วนะ ตั๋วนี้เปิ้นจะผุดขึ้นมารบกวนใจ๋ ศรัทธาญาติโยม ยากเลอะ ยากเน่อ กำนั้นต๋อนนั้นก็ยากละ ยากตี้จะจัดก๋านกับมัน เนื่องจากคนตี้ใก้จะพลัดพรากนั้นน่ะ สติจะอ่อน ความฮู้สึกจะเลือนราง บ่มีแฮงต้านทานความฮู้สึกนึกกึ๊ดอะหยังสักอย่างอะ อ่อนไป อ่อนไป บางทีก็อ่อนไหวกระเพื่อมง่าย เมื่อจิตใจ๋บ่เป๋นสุข ถูกรบกวนด้วยความฮู้สึกตี้เป๋นอกุศล นะ เฮือกสุดท้ายลมหายใจ๋ต๋อนนั้น จะไปสู่ทุคติ ไปอบาย นะ ต่อมาก็สร้างบรรยากาศ สร้างบรรยากาศตี้สงบ ในตางพุทธศาสนาเปิ้นว่าสภาพของจิตก่อนตี้จะพลัดพรากเนี่ย เป๋นตั๋วก๋ำหนดว่าผู้นั้นจะไปทุคติหรือว่าสุคติ อาก๋านหรือว่าพฤติกรรมจิตก่อนตี้จะจากโลกนี้ไปเนี่ย เปิ้นฮ้องว่าอาสันนกรรม หรือว่ากรรมใก้ต๋าย โดยทั่วไปอาสันนกรรมย่อมหื้อผลก่อนกรรมใดๆ นะ ต้านเปรียบเหมือนงัวตี้ยัดยู้อยู่ในคอก ประตู๋คอกเปิดออก ตั๋วตี้อยู่ใก้ประตู๋ต้องออกมาก่อน อันนั้นหมายความว่าต้องไปสู่สุคติหรือว่าทุคติอะ นะ ในวาระสุดท้าย ถ้าเป๋นกุศลก็สุคติ ถ้าเป๋นอกุศลก็ไปสู่ทุคติ โดยเหตุนี้บรรยากาศรอบตั๋วของผู้ตี้จะจากโลกไปเป๋นสิ่งสำคัญ จิตตี้เป๋นกุศลก็จะเกิดขึ้นด้วยบรรยากาศตี้สงบเรียบร้อย บ่อึกกระทึกครึกโครม ลูกหลานก็บ่ต้องไปไห้ฟูมฟายทะเลาะเบาะแว้งกั๋น ก็ยังจะจ้วยเป๋นก๋ำลังใจ๋หื้อผู้ป่วย แล้วก็เหนี่ยวนำหื้อจดจ่อในสิ่งตี้ดีงาม โดยเฉพาะในยามตี้จะใก้สิ้นลม มีผู้มาเตือนสติ ปล่อยวาง นะ ห่วงกังวลอันใดก็ปล่อยวาง บางตี้เปิ้นก็เอาพระมาไหว้อะระหังสัมมาสัมพุทโธ สร้างบรรยากาศ สร้างบรรยากาศ นะ เตรียมสถานตี้ นะ เตรียมไว้เหียแต่เนิ่นๆ นะ ขอร้องหื้อผู้มาเยี่ยมอดกลั้นต่อความเศร้าโศก บ่ทำลายบรรยากาศแห่งความสงบ มาร่วมกั๋นทำสมาธิ หรือว่ามาร่วมกั๋นสวดมนต์ข้างเตียง ท่านผู้ฟัง เฮาบ่อาจจะเลือกเวลาสถานตี้ บ่เลือกลักษณะก๋านจากกั๋นไปได้ แต่อย่างน้อย เฮาก็สามารถเลือกตี้จะเผชิญกับสิ่งตี้พลัดพรากจากกั๋นไป ด้วยจิตใจ๋ตี้เข้มแข็ง ด้วยอาก๋านตี้สงบ บ่ได้ตื่นตระหนก ด้วยก๋านปล่อยวาง หรือว่าจะดิ้นรนขัดขืน บางทีดิ้นรนอย่างใดก็ตึมป๊น เฮาก็มาปล่อยวางสงบ อันนี้คือสิ่งตี้มนุษย์เฮากู้คนจะต้องปะ แล้วก็คือสิทธิตี้มนุษย์เฮากู้คนสามารถเลือกได้ ว่าชะตากรรมวาระสุดท้ายจะเป๋นอย่างใด บ่ว่าจะประสบกับประสบก๋ารณ์อย่างใด มันก็บ่สามารถจะยัดเยียดความตุ๊กข์แก่เฮาได้ ท่านผู้ฟัง หมู่เฮากู้คนสามารถนำปาจิตใจ๋ของเฮา หื้อเป๋นอิสระจากความตุ๊กข์ได้ แม้ก๋ายจะตุ๊กข์ก็ต๋าม อันนี้คือความอิสรภาพตี้เฮากู้คนสามารถเข้าเถิงได้ แม้ในวาระสุดท้ายของชีวิต จบ ญาติโยมเนาะ 3 โมง 45 นาที ต่อไปนี้ใผจะอู้จะจ๋า ก็ขอเจริญปอนเน่อ ญาติโยม ก็วันตี้ 19 ตุลาเน่อ ญาติโยมเน่อ ก็เลยเวลาแถมสองสามติ๊ดเนาะ 19 ตุลา ใผจะไปก็ขอเจริญปอนตอดกฐินตี้สบเติ๋น บ่ใจ้วัดสบเติ๋นนะ บางท่านเข้าใจ๋วัดสบเติ๋น จะไปสบวัดสบเติ๋น เปิ้นเป๋นบ้านสบเติ๋น แต่ว่าจื้อสถาบันธรรมาภิวัฒน์ ธรรมาภิวัฒน์ สบเติ๋น แม่เมาะ ลำปาง คนเฒ่าจั้งจ๋ำ ไปสบเติ๋น เปิ้นวัดสบเติ๋น เปิ้นก็มีของวัดเปิ้นนั่นน่ะ วัดสบเติ๋นเปิ้นก็มี แต่อันนี้เป๋นสถาบันธรรมาภิวัฒน์ ไปธรรมาภิวัฒน์บ้านสบเติ๋น ก็มีเหมือนกั๋น บางคนปอจะไปยังถามอยู่ เปิ้นไปตี้ไหนกั๋นก่อ ปอจะไปหั้นแล้วเนี่ย มึงไปตี้ไหนกั๋นก่ออยู่ ก็เสร็จ ฟังพ่องบ่ฟังพ่อง เออ ตั๊ดตี้ต้านอู้ก็ ข้าพเจ้าก็บ่ได้ฟังสักกำนะ เออ ก็เปิ้นอู้บ่ได้ฟัง แล้วเปิ้นอู้ตึงวันตึงวัน แสดงว่าบ่ฟังกั๋นสักวันอะเนาะ ก็เดียวกับต๋อนแม่ขวายแหมน้อยก็จะอู้แหมกำ แม่แลงก็จะอู้แหมกำเนี่ยเนาะ ก็อู้กั๋นไปตึงวันตึงวันอะ ตั้งนี้ไป เอ้า จะอู้จะจ๋าเจริญก็ปอนเข้ามาตี้เบอร์ 0998366322 0998366322 คนตี้หม้อก็หม้อแต๊เนาะ เอา เจริญปอน ครับ น้องเบี้ยงนะครับ สายแรกได้ ได้วันนี้ได้ ว่าจะได้ วันนี้ฟังพระครูม่วนดีนะ ม่วนดีเนาะ วันนี้ แต่อันตี 1 นะครับ อ๋อ ดีแล้ว ตื่นตี 1 ฟังตึงวัน โมทนา มาก็ ลุกมาก็มานับ แต่ก็ฟังธรรมะเรื่อยๆ ฟังไป เป๋นหยัง ดีแล้ว อนุโมทนา สาธุ สายต่อไป 0998366322 ก็วันนี้เดี๋ยวช่วงตี 5 ก็ฟัง ตี 4 เถิงตี 5 ก็ฟังท่านสาธิต ท่านสาธิต ธีระปัญโญ ลำปาง 5 โมงเถิง 6 โมงก็ไหลไปตี้ 104.5 ท่านสาธิตก็เถิงเวลา 6 โมงเนาะ 6 เถิง 7 ก็ฟัง 103.50 ตี้แดนดินถิ่นล้านนา 91 ตึก 6 โมง วันนี้เริ่มต้นวันแรกเนาะ ตึก 6 โมง เจริญปอน ไหลไปตี้ 104. เจริญปอน ติดแล้ว สาธุเจ้า จากตางใด จากสารภีเจ้า สารภี บ้านหยัง บ้านศรีบุญเรือง ตำบลยะถานเจ้า อ๋อ ศรีบุญเรือง ฟังชัดดีก่อ อุ้ย ฟังชัดดีเจ้า ตื่นเจ๊าตึงวันเนาะ มันม่วนตึงวัน แต่บ่ได้โทร โทรบ่ติดเจ้า เออ อายุเต้าใด อายุได้ 78 เจ้า 78 แล้วบ่ โอ้ ดีแล้วกะ ฟังกั๋นไปตึงวันเน่อ อุ๊ยเน่อ เจ้า จื้อ บางวันก็ได้โทรเจ้า อ๋อ บางวันก็ได้ เออ ไปต่ำใส่โทรศัพท์ จื้ออุ๊ยหยัง หืม นี่อุ๊ยศรีพันธ์เจ้า ศรีพันธ์ แม่ศรีพันธ์เนาะ เจ้า ดีมีสุขเน่อ เจ้า แม่ศรีพันธ์ ศรีบุญเรือง เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู ฟัง เตรียมทุกลมหายใจ๋เนาะ ต้านพระครูเนาะ แม่วางนาทรายลี้ เจ้า ฟังชัดดีกา แม่วางนาทราย ชัดเจนดีเจ้า สองคลื่นสามคลื่นก่อน ดูต่างฟังแต๊ นี่ 96 นะต้านพระครู 96 ก็ได้ยิน 91 ก็ได้ยิน เจ้า กราบไหว้สาต้านพระครูเจ้า โมทนา รับสาย เจริญปอน โอ้ มีไหนอะ มาใหม่ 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 0998366322 0998366322 เจริญปอน ไหว้สาเจ้า จากตังใด โอ้ อันนี้จากบ้านใก้ๆ นี่แหละ โอ้ อยู่ นี่แม่ศรีพันธ์เจ้า บ้านใก้ๆ บ้านใก้ๆ เนี่ย ปะโธ่ ไก๋อาตมากะแม่ศรีพันธ์ปู๊น ร้องอ้อในเวียงปู๊น เจ้า แม่ศรีพันธ์ ฟังชัดดีกา บ่ได้อู้ แล้วก็ แต๊กะ ไปฟังตึงวันนะ เมินแต๊กะ โอ้ เอาของให้คนอื่นฟัง คนอื่นเปิ้นอู้กั๋นเนาะ เดี๋ยวว่าฟังกั๋นละกาอีกเนาะ โอ้ ไม่สาตึงวันน่ะ ทุนเก้าทุนหัวปู๊นแหละ เออ อนุโมทนา ฟังกั๋นตึงวัน ก็อยากจะโทร แต่ว่าก็อดเอา เป๋นหยัง กดมาเต๊อะเนาะ มันอู้ก่อนเนาะ ติดไหนวันสองวันบ่ตัน บ่าเจ๊าก็โทรมาแลงกะเนาะ โทรมาแลงก็ได้ บ่ตันเปิ้นสักกำ บ่ติดสักกำเนี่ยค่ะ พยายามเอา เออ โอ้ กำนี้เมินขนาดเป๋นเดือน โอ้ เมินนักแกกะ โอ้ เมินนักแก ฟังตึงวันตึงเจ๊าตึงแลง สาธุ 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 ไหว้สา แม่ศรีพันธ์ ได้อู้เนาะ เวลาปะกั๋น หื้อศรัทธาตั๊กก่อนกะ นี่อี่แม่นะ อี่กะ จะไปตั๊กก่อนก็บ่เหมาะตุ๊เจ้า เจริญปอน เจ้า กราบไหว้สานะเจ้า ต้านพระครู จากตี้ไหน จากบ้านศิลาพรนะเจ้า แม่สุแก้วเจ้า อ๋อ ศิลาพรบ้านโฮ่ง เจ้า ฟังอยู่เน้อ ฟังต้านพระครูเจ้า โมทนา สายต่อไป เจริญปอน